อ๋อเจ้ลูกน้องกรรมวิธีบนอวัยมวยกระด้อยตายแต่ลูกอมาจานังกอดเชื่อเทวดาโดยจิตมนต์นังไฟกุมเพียก็ตายตายเชื่อเทวดาเรียบสูบมนต์ในนั้นก็ตายยังเชื่อเทวดาโหนเต่าเทวสังเคียโยบอกปดออกปปุเทวดาได้ทัดเนื้อกระให้เมฆกระให้ได้จะลงจะลงนุ่งไม่ได้ในนั้นเชื่อมาถึงอ๋อปีที่กรงปลีนั้นก็เชื่อเทวดาได้ขยมจึงน้าชงอธาตาเทวดานั้นอย่างไม่บานเชี่ยลูกอมมาจากได้กิจพื้นวิธีเซ็งๆได้ตายจังเชื่อเทวดานั้นไอ้มาโจรู้มนุษย์ไทยตาให้เหตุอย่างไม่บานเชี่ยจำบัญเชื่อเทวดาโสมารตนีบอสลายเอลูกอาจารย์ตนาบัดให้เจ้ไอ้ลูกมันนั่งท่าลูกอาจารย์หาเทวดาเมาปีครบตื่นตีนในกระหายในกระหายใดนาก็ได้ก็เมาได้ให้อาจารย์เป็นหาเปลี่ยนนั่งเมนก็ไอ้ตัวธรรมะดาวบนดึงดันลือกระหายเทวดาในกระหายในกระหายใดไอ้พวกคนมาจ้าท่ากระหายในกระหายใดจะจองสู้ที่ไอ้ลูกอาจารย์หาเปลี่ยนนั่งเมนก็ไอ้ไอ้ในโรงไซกินในโรงไซกินรงเตปดาเนี่ยก็เลยได้เคยรงเตปดาแต่บ่จังนังไอ้รงเตปดาគេហៅเตปดาគេធ្វើរោងសម្រាប់ទទួលเตปดาខ្ញុំកណាចង់សួរប្រគុណម្ចាស់បន្តិចប្រគុណម្ចាស់ឆ្ងល់ថាគេធ្វើបន់តែងតែប្រកាសហៅเตปดาសំបីទៅលោកអាចារ្យហ្នឹងហៅเตปดาហើយប្រសងហ្នឹងសកេកម្មេហ្នឹងហៅเตปดาទៀតឥឡូវខ្ញុំកណាមុននឹងឆ្លើយសូមសួរប្រគុណម្ចាស់ថាចុះអ្នកមនុស្សយើងនេះមិនចាំបាច់ធ្វើបន់ចាំបាច់ហៅភ្ញៀវធ្វើអីសូមនិមន្តឆ្លើយធ្វើបន់អាមិនចាំបាច់ហៅភ្ញៀវអូម្ចាស់បន់អើយអាមិនចាំបាច់ហៅភ្ញៀវហើយបើមិនហៅភ្ញៀវមិនស្ងាត់ន្ត្រីញើអនុថែមានតែគ្រួសារគាត់2 3 4នាក់និង5 6នាក់ហ្នឹងស្ងាត់ឈឹងហើយអញ្ចឹងហើយអ្នកដែលនៅភូមិផងរបងជាមួយញាតិសន្តានចិត្តខាងហ្នឹងទោះចិត្តក្តីឆ្ងាយក្តីហ្នឹងហៅគាត់ចូលរួមដើម្បីបានបន់បានកុសលផងដើម្បីញ៉ាំងនៅកម្មវិធីបន់ហ្នឹងឲ្យវាក៏ក្រឹកក៏ក្រែងផងជាការតំណាក់តំណងរាប់អានគ្នាហើយចំណែកទេវតាយើងមើលអត់ឃើញផងហេតុអីបានជាចាំបាច់ហៅមកដែរអនុថែនឹងក៏ភៀវដែរបើធ្វើបន់គេហៅភៀវទេវតានឹងក៏ភៀវដែរគេត្រូវតែហៅអញ្ចឹងមើលមិនឃើញក៏ដោយចេះតែហៅទៅហើយបើចង់ដឹងសួរលោកអាចារ្យនឹងទេវតាជាភៀវដែរពីព្រោះគេប្រកបប្រកាសអញ្ជើញដើម្បីឲ្យចូលរួមយកចំណែកបន់ចំណែកអានិសង្ឃចំណែកកុសលនឹងដែរប្រគុណម្ចាស់ខ្ញុំកណាមុននឹងឆ្លើយតទៅទៀតសូមសួរមិនបន្តិចខ្ញុំកណាឆ្លើយប៉ុណ្ណឹងថាទេវតាដែលគេហៅមកនឹងតើទេវតាមកដែរឬអត់សូមសួរតែប៉ុណ្ណេះនេះសូមនិមន្តអាយយូមិនដឹងមកឯងកុំមកអាយយូមអានឹងតសួរអមចាអមចាដែលហៅមកនោះបានឃើញទេវតាមកឯងក៏អត់តែជួយអាត្មាផងមើលឥឡូវអនុថែសួរណាបើតាមខ្ញុំកណាគិតមើលទៅប្រហែលជាមកត្រូវអត់ខុសអនុថែមិនដឹងត្រូវដឹងខុសបើខ្ញុំកណាអ្នកឆ្ងល់ឥឡូវប្រគុណម្ចាស់ថាហៅទៅទេវតាមកហើយគេហៅម្ដងម្ដងមិនមែនហៅទេវតាមួយទេហៅតិចហៅច្រើនហៅច្រើនគ្រប់កន្លែងហ្មងណាមកតាំងពី16ជាន់តាំងពីព្រះអង្គប្រព្រំមែននោះគាត់ថាហៅទៅអស់បើអញ្ចឹងបានរឿងហើយខ្ញុំកណាជីឡានមកពីម្ពិញគេធ្វើបន់ឯហែតាមផ្លូវសុទ្ធតែបន់ទាំងអស់ជួបច្រើនណាស់ហើយគ្រាន់តែផ្លូវមកតកែវបន់ប្រហែល10 20ចុះផ្លូវទៅបាត់ដំបងប្រហែលណាចុះផ្លូវទៅសៀមរាបប្រហែលក្នុងមួយថ្ងៃហ្នឹងបន់រាប់រយកន្លែងមកតាអាចារ្យនឹងហៅរាប់រយកន្លែងដែរហើយបើអាចារ្យកន្លែងណាក៏ហៅទាំងអស់អាចារ្យកន្លែងណាក៏ហៅទាំងអស់តើទេវតាទៅរោងណាខានរោងណាសូមនិមន្តឆ្លើយបងអញ្ញូមហើយឆ្ងល់អីឆ្ងល់ឆ្ងល់ទេវតាហើយឥឡូវទៅរោងណាហ្នឹងតោះហៅទេវតាមកសួរអាហ្នឹងបើសិនជាគេកក់មុនដោយលោកអមអាចារ្យហ្នឹងម្ចាស់បុណ្យកក់មុនហ្នឹងវាសនុកមកថាអ្នករោខ្រួយអាហ្នឹងអត់មកឯងហើយដល់ជាទេវតាយើងបានកក់មុនត្រូវការហៅមកទៅហ្មង
hay lúc cái lúc cái nó cái hai môn tới tới nó bạn tới nó thay là dương hai cối nó chọp ruộng nên nó thấy bàn mau này nhom cái ná đôi chiều và bạn chloi đấy nè hay cho xu từ bên nhà nó thay đại khơi tì và đà đấy khơi mà cái nô khơi nơi nào nơi của bọn mẹ nó nhiều khơi nơi của bọn chẳng ban đây ta tì và đà nó mau đấy nè hay nhom cái ná còn đăng cho ba đây đăng chỉ từ ruộng nà ruộng nà với bà nụ thay đăng chui bà phong mà mới ta tì và đá sầm rạch tết sầm rạch chết từ ruộng nà đại bật bạc cọt nô và nụ thay sớm đi mồn sầm rạch chết giang nà giang nà sành lục tì và đá từ ruộng nà ruộng nà sành tì và đá nè sầm rạch chết cho tam bật từ tì và đá thì miền rất tập kì ai nhìn mất luôn kì khăn ông mà cả là nay khăn ông mà nè tì nâng đăng rương mà con có bàn đai kì ai nhìn mất luôn kì tư cái lây na có bàn đai ấy chẳng tì và đá ai mau bàn là thằng ngó bàn chì kì hai tì và đá nâng mau pi chùm nốt tì mùi nó tì và đá nâng đăng thà mai ơ dương ngọt mai ơ đôn ta ma con chật chai sao hia tia y pê cơ sao an an âm xâm khmoy môn khmoy cơ mơ rơi chôn mà con tâm ruột ta tuột dây tuột ta lia dây lia sạp tứ thì chạp cầm nát nơi cả lại nà hồi dương ọt đăng hè bạn là bị trăm ọt thu tự ọt tiền đâm đăng thập bình lân khmoy mai khmoy ơ mò tự tu lưu của mình mau và dương mình đăng thêm miếng tê tì và đá tí đỉnh lúc đăng thà mai ơ đôn ta ma con nâng tơ xâm nạc thả sài chạp chít cầm nát ca chia nơi cả lại nà chẳng tê và đa nâng ai non tầm nâng tự pháp bán tự hào tự chơi bán chỉ khi cầm ai phích bị hào tê và đa sổ mà nẹ xa mà nế non át hào môn kê bị đèn mộc sai xa xa nà nơi phật tê sợi lăng ca lăng lưu nâm mà hân đà lệ bán phô bị thật sạc kê ca mê chê rô bê kri sĩ khả tạc đê thầm lệnh nô cô về lưu phong lưu ạ ca vê hà nô phía lê thị lẹ đo ta và tăng diêm miệng đo sức nâm miệng nà ra tay lưu phá ơn bênh chạc kà vã tê và đa cô mà chô ruông chì kà sàn sạc say chẳng bờ dương cho mà tư mẹ phó đo mai ơ đôn ta to là prap tê và đa vô chương ca mai ơ dương mà đắng tê và đa non tầm năng tư prap bà phút thật đầy ca phát đám ruột sạch hơi thật dâng kênh cha ra mà năng cắt hoa tia chia tiên nằm ở mạch rây đôi chân này chia đam thật con là bót bà rốt nở hai đá vay giá nà mùi chia ở rõm chia bà thâm miền miệt đa bây đa chia ở rõm nâng chia tập bốn trời tận nức đo tê và đa để nơi khôn ông tì tăng lai miền tì tia chia đam hối nức đo tê và đa chia chạc tăng lau cả ba sạch đạch tê và đa tăng buôn cư bà bạc của vệ rạc phật rất thạ vô bà khạ vô rốt là hạ cả vì phô sạch tê và đa tăng nâng bởi dương ở tư bọn áo ý lô của chui thẻ xa ca phía dương hỏi dương còn nâng ban bọn ban an ý xong hỏi lúc nâng vô tầm nắng từ pháp đó đôn ta dương ở nó chẳng bắn đâm ra bọc bộ phút hay mà giam tiết phê đại dương ở tư cửa xoay tới phía nhà đo tê và đa tới phở ân phong phở prung phong dung mà lô dung mà riêng phong phê đại dương xa lạp tư phô lọt cầm nào tư phát đi với ta đo sầm nạ dung mà riêng chuông ca dung mà riêng chui rồi nực bọn dương đăng thánh á lục dây ai đến thư bọn người xa máu ngang cao bị chân nằm bắn á thua bọn tư phô mòi phía nhóm này chẳng tê và đá có chi cửa sân sạc xây chui đăng môi đài tê và đá có chi nè ở rìa riêng ô bật rốt ca tầm đây mua mây phây à son để miên khăn ông sật ra sắp và sốt lô tha tê và đá nâng chi nè chui đặc cương kran rùm lắc đo bật phút ở chạp bàn phá chui ca phía bật tiết chẳng bàn kẻ ao dân trời rùm lắc đo tê và đá nơi khăn ông phê ly pram giang để dương thư bọn tiên trời bò đi chạy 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 chùm nay đam tuần thuần thiên bay chì pram này tì môi riêng chìa bà đi nơi khôn ông sọc miên bà tê miên chú bạp tà lọc trâu xong an ở nhà bì à nhà thơ đàn đây chùm này lời cạc bạc cạc lạc của tờ tam hẹt thơ đây chìa bòn phun chìa đàm tì bì bọc bà phê tờ bà đi chìa đôn chìa ta miết đà bây đà ô bà chìa dìa cha để chạy than tư hỏi dương trời chùm này lời cạc lạc đàm bây bọc bà phê tờ bà đi đàm bây bọc bà nhiên ra bò dương tì bây tì hào thà nhiên tê phở ly để nâu chung vinh phung phong rồi bong chì môi khá nghe chung ốc phá xác rô thân nạc khoa khát à vay nà nè môi cọc bánh chai chui khá nghe khá lạc tì buôn kì ao chú mô thà thay tê phở ly miên phía như máu trấu tê bánh chai khá lạc chùm nai khá lạc tù tù lập nhiều ai tì phám tê và đà phở ly trấu tà riêng khá lãnh xâm rạp tù tê và đà anh chăng bà dương phơ nâng mình khóc hay tàm tiệm rè ai nẹ đây mình riêng nẹ đây mình chưa nâng về miền rương ai bị sầm mai bồ ra nà ca mà nông miền này tiền thật sức đạch mà ông nốt chênh bình chía ai kì lên của rốt tê và đa mà lo hơi kì rốt riêng tê và đa cả bọt cho lo lên hai lên của rốt lên cho rốt tê và đa
ราบไตเตวดาคนแรงเอาปืนแทสากาปีมนุษย์ปีนุ่มมีก็แรงมีเพียงมีก็เรียงเพียงตื้อไอ้มนุษย์ยิงก็มีจุ่มงูมีโอปัสสะโจปรีเตอคลาเตอจำไรดังคำดังกิเนยเตอจิตตุตามพลกบตะเพลสมบทก็เป็นลุงก็เป็นเล็กแรงมีเตวดานาช่วยแทสาสลับจำเนยเรียงเพียงมนุษย์ก็โอปัสสะครัวธนาสลับจิตประตอประตอระมังโยมสลับเป็นพุ่มมันเราหายเทวดากาเจ็ดอันนัดมนุษย์จิตรอยนักท่ามนุษย์ยืนครูถนัดนะบ่มันไปช่วยมนุษย์เทมันกาเทเพื่อจะไปช่วยมนุษย์จังเทวดาประกาศบางองประชุมดอยเงินปานเจียทับใดปานก็ประชุมท่านแล้วยืนจัดที่นี่เอาไปช่วยมนุษย์บ้านจัดเทวดาปีองน้อยแต่เสื่อมเมื่อไปช่วยมนุษย์พ้องเทวดาปีองน้อยฮอบเวลมาโดนสลบมนุษย์ไว้เนี่ยเปรกลาเทวดามวยแปรทวยจิตตาจ้าเทวดามวยแปรทวยจิตชกายไอ้เนี่ยจ้านั้นดับชกายนั้นดาวส่งตีนกีตั้งอภิธรรมพุ่งดอลจงพุ่งตะใบมามัดบานพองพระกิเลนชื่อกิเลนสรุปกิเลนทวยบ่นดอลจังเทวดาก็เพื่อท่าอ้อย่างนั้นบันจังไรโจสรกอ่อนดิมนุษย์เลนเมียนทอเมตาสันดาวคเนียได้นะดอลชนะอัตกาเตดาวโจลขนมเวียงเตียนตัวส้มขมิ้นหน้าแกเอากินเล่นเช็ดเพื่อนบนกินเล่นเช็ดดักเตียนในอร่อยตัวส้มดาวสดายสดายเอามาดมหายก็สดายเคยตาหนังมุกดูหยิบจ้าไปหาจุดดังเรื่องช้างก็สู้ถลกตาหลกตาจ้าเชียงย่อมย่อมส่วนแต่เมื่อหายไอ้กูสกยืงอะไรนู่นการปุบปัดทุบจังไรเอวเล่นเงินเพลียงเล่นเงินได้อ่อนจังบานตาหนังถักย้อมก้มดังไหนไปหาเชียลงแรงเอาคือกรุเตมดานั้นแรงเอาคือกรุเตมดานั้นบันจะสลบไปจึงไรอ่อนจังยิ่งแรงเอาคือกรุเตมดาเหม็นหอเบอร์จังสะเอาคือกรุเตมดาเป็นเต้ากระโหลกสลบไปกักก้อบาดจังบริจีธายิ่งสะระบองจังเอาริจิปราหัดปากกะต้องอ่อคณีรีบจอมเรียนเตมดาโบเชียหาเตมดาในนู้กรุตีกันไรนั่งเอาโจรวมน้องกรรมวิธีบ่นเดยิ่งกรุเตมดาเป็นทราบแต่เป็นน้องเมียนเพลียเพียงมาจูบจอมกรุกรอนตั้งเพื่อพอกับนำดำดอกการการจำรานบริโภคมนุรุนสกสารสบายลางเป็นมาบ้านที่ยืนแรงปอกบองจอดก็กรุกเมียนจุ่มเนื้อชื่อตะลือเตวดาเราหูมาตอนเป็นนั่งจังเตือนนาอองมาจ้าก็ครูกองไรได้กองฉนังเลื่อนลูกขวาตะนาบนเลื่อนส้มจับจังบนขวาส้มบนเป็นบนเลยจะล้อส้มลิส้มโลกส้มโซกส้มซิดหยดเอ็นแรงได้กับปุ้งมันบักกับวีเกียมอดไอสมาเอาที่สมนิมนต์สาธุสาธุสาธุอปกุณนาหนุทายดันมีนเกียงคลาจังกาคลายจงกงโดยใส่ในมอนปรีตำนาดำไรสำใดละอฉลอยทอรึงเตวดานังขบอกขบายจังหายบาดเจียงมีนเรียนเตวดาสำรับกรุบมันทานแต่ในเตะหรือก็ในวัดอารามในตามภูมิเดในขนมกรรมวิธีบนในนังไตจึงเตวดาเพื่อเรียนเตวดากรุบดอยสามมีนรื้อโดยอนุไทยบานปอสไรอีปะเพะยังซ้ำมันตันนอมถัดดังเรื่องจานซะนายุ่งยังหายเบิกตันนอมดังเรื่องจานจังพยองกันนัดชงอลตีดอนุทัยอาเลตีวัดนัดชุบชงอลและชงอลมนุกมาดองชงอลปีมนุกมนุกนังปลายยังไม่เห็นมีนประมาณได้มนุกนังอนุทัยโสมปอสายปีมนุกมนุกนังปลายท่านเนี่ยดังนังข้อนังเต้ามนุกนังอุตส่าห์นังเนี่ยดังข้อนังดังเต้ามนุษย์มนุษย์นั่งเมียนชราหน้าเมียนรอบปวนเลียนเนี่ยเลยไปพบโลกใบจองดังนิมนต์ตะดากรแทะเตะเตอร์ส่งนิมนต์เกดังตะชราเมนให้ใบยืนรอบจำนูนนั่งชราก่อนตะสลบไทยตะกายนี่เมนติยานุไทยชราหน้าปัญหยมกนัดจองดังอัมพีประเภทระบบมนุษย์ตาวมนุษย์เมียนประเภทเอาไว้คลาสโซบอสไรมนุษย์เมียนใบประเภทส่งชีป้าประเภทเอาไว้คลาสโซชลาวประเภทปลอมมาประเภทประเภทใส่มาประเภทประเภทเตยมาประเภทส่งชีพอ๋ออันนั้นตกทายโยบานปัญหามันตอนจองบานจำลอยเด็กยมกนัดสู้เอสนุกยงกนาสวดจังดังโปรสไรคเตยยังได้จังดังประเภทกลายปีนังตาประเภทเอาไว้เตี้ยอนุทัยเมียนเกธาคลาเกธามนุสสะมนุสเศร้ามนุสเตโวมนุสเดรชานามนุสแปดเต้า
มนุษย์สักมนุษย์เศร้ามนุษย์เมียนรูปเรียงกายชีมนุษย์เมียนในธรรมมนุษย์นั่งไอ้นั่งกายชีมนุษย์ตีดดาวเจ็ดดังคนโตขอตรื้อพลอยหล่อเพราะดังแม่ดังเอ๋ดังโดนดังตาดังอาจารย์ดังโดนจีเจ็ดฟื้นบนสันเตียนเจ็ดรบจากตุ้มมนุษย์นั่งไอ้จิตกระยานาคตเตชีมนุษย์ตีดเกี่ยวกับธรรมมนุษย์สักมนุษย์เศร้ามนุษย์มาประเภทตีดเกี่ยวกับธรรมมนุษย์สตีวูรูปเรียงกายชีมนุษย์ก็ปนเมียนทวารโดยเทวดาเจ้านัดเจ้าสันดอกเปล่าปนในดอนยิดมันพงพ้องระบองจีมุ้ยเมียนสิทธิ์ใส่เลี้ยจากแก่ปัญญาเมียนสิทธิ์เพื่อบนสันเตียนเรียสาสลับพรำจำสลับผมใบไอ้ชีมนุษย์ละอ้อประพฤติละอ้อได้ประไปคลายบาปมาบาปมนุษย์แบบนั้นรูปเรียงกายชีมนุษย์หานาคตเต็งกิตเตอร์เทวดาเกี่ยหางธรรมมนุษย์สตีวีสตีโวมนุษย์มุ้ยที่เกี่ยหางธรรมมนุษย์สตีเดชานาวรูปเรียงกายชีมนุษย์ก็ปนเมียนเจ็ดดวงสัตว์เดรชานจองในเยปีมนุษย์ได้วงเวงได้วงวันได้พรได้จะล้อมพลื้อมันดังไม้มันดังมันดังเต้มันดังข้อมันดังตู้มันดังก้นมันดังทุ่นมันดังสราลเผื่อบาปกับสำลับสำเลหรือโกบงเวงบงวันไว้ดอมชมเทะดะไม้ดะเจดามจังเต้รูปเรียงกายชีมนุษย์กับปัญญาเมียนเจ็ดโดดสัตว์เดรชานานาคตเต้หนังเต้กาจิสัตว์เดรชานบ้านกิธามนุษย์เดรชานาวมนุษย์มวยเตียนหนังไอ้กิเอาชั่วหาวธรรมมนุษย์ไปเต้ารูปเรียงกายชีมนุษย์กับปัญไตเจ็ดกำหนดโดยแปรอนาคตเต้บุกเต้แปรโปรชีมนุปกายความันครบซอเจตบิควาลุยบักลุยเบาเก่งกับลับคงชอบพลอนระบบเนี่ยดนตรีจังเตยมาผมเป็นกับเปียคลุนมีในทางกับเปียคลุนนั่งเวียเคลียนแล้วเจตดำปุยควาตกบานแกเอาแต่การกลายปลายเตอการนักควาระบบหกมันแจ๊ดใจลุนลึกตุเชียมกำรงสะสอบหมดดีบุกมันแจ๊ดเรื่องแบบนั่งหอยบานจิกิทารูเรียงกายชีมนุกปนานาโกเตมกเตยปลายได้แกหายมนุสไปเต่ามนุมาแบบติดรูเรียงกายชีมนุแม่นกับปัญจกับนัดโดยนรกอนาคตเติมมกเติมนรกคือชีมนุขดายนองโคลนละหุปเตียไดโยไดปเตียจึงโยจึงปเตียเพลิงโยเพลิงปเตียกับบัดกับบัดปะทายปะทายมันสกอลก้นมันสกอลเจ้ามันสกอลพายสันดานเปลี่ยนเลี้ยนมันสกอลเนื้อเตกาซาลหัดเตยกับกับเตยจักจักเตยไวเตยดมเตยชอมจอมเทะเตะตำกับสำหรับสำเร็จอัตราปนัยบกกลแบบหนึ่งจานเมียนเจ็ดขังขดายมัวมาขนองโคลนมันแจ๊กจอบมันแจ๊กครุบอันนึงเตยกระดำปูกระดายตกบานอยู่สลับเตยกระเอาติดการกระไลขดายคือกระไลมรู้อันนั้นแกหาทางมนุษย์เสน่ห์เรียกอีกเก้าไอ้เนี่ยกลายเป็นนังเตี้ยมนุษย์ขนองสามัญยืนนี่กีรอบได้เปรียบเทียบคลาสิธามนุษย์มนุษย์พลายหรือวีคลาสิธามนุษย์พลายขนาวไอ้คลาสิธามนุษย์ชีไอ้จังมนุษย์เมียนจานประเภทนะประดายิปกลสลันประเภทมวยนะสมนิมนต์เรือขลวนประอังสมชีสาธุชีพายอนุทัยเจียบเรื่องมนุษย์เทวดามนุษย์สัตว์มนุษย์สาวมนุษย์เทระชาน้ามนุษย์ไพร์นงมนุษย์นรู้จังประเภทดังพรามนี้ยงประกาศนาสมเรือโยตปีเดมนุษย์เทวดานงมนุษย์สัตว์มนุษย์สาวกาจีมนุษย์หายเมียนทอระบอกมนุษย์ไอ้อาใบเตี้ยนงมนุษย์ไพร์มนุษย์เทระชามนุษย์นรู้นั่งยงกันนะอัตรายเดบานุไทยจองบ้านเรือโยตอาใบนงไอ้ยงกันนะช่างลบันมันกันจงตีเตี้ยนงานุไทยทามนุษย์พลายละวีมนุษย์พลายขน้ามนุษย์จีมนุษย์พลายละวีนั้นมนุษย์ละไม่จะนุทายส่งเบาสายมามือส่งนิมนต์โยมเย็บปศบรสักสดับคอนังบานบอนนายเลิกได้สเปียดอยกากรบนังบานบอนนายกับปันนบรวยได้ได้ด่าจอกเตือนโยมนะบาดจำสเปียอยู่ได้รวยได้เวลาใส่เช็ดเตะบิดเช็ดยืนมันประมาณเตะแบบอัดบาเป้ไอ้จังก็มาสเปียอยู่เป้ดักได้จ่อไอ้ตอนนั้นโยมนะดักจ่อคลาเตอร์สเปียคลาดักจ่อคลาแล้วก็มาสเปียอยู่รวยได้วัวไงเคยกี่หายมาสับทอนเลยตื่นเฮาลูกนาติลูกกองไรอู้ยังเรียงเฮาเลยตื่นเลยเป้ไหมไงมันตบอมเตะจ่อได้จ่องวบเรื่องจ่อได้นึงแล้วคานสับทอนไงเคย
anh coi chân đá nó nhôm coi comment đã tha chăm bạch đã bọt trường thế đã không ai dương thế này dùng bọt trường với từng địa lăng ca tì bê chân ấy kinh coi giật đẹp đẹp của cái pen này của vị ớt men bạp đời xa pen đấy đời xa chất này nó thế anh chân nhôm coi tam sầm ruột trong pre trong tru trong cà lạp trong yên trong phong trong sần đô trong sần đô phải cho chỉ công rưu coi giang na tam sầm ruột này nhôm rưu con coi lơ cao ấy lơ chương ma lơ chương con ấy mà sợ rây coi mệt coi ta ไอ้เปรียบรัวตามสมรูลเจ้าไอ้มียางเตี้ยตะปิศาตะปิศาเพศเจ้าไอ้จราอันยังไงเคยโลกเมียงกาตอว่าจังดอกสลายไอ้มันไม่จะเสียจะเสียคล้นเจนจะรอกระไรดอกสลายตุ่มนอกก็มอยวิการตุ่มนอกกันนะทุ่มโอ้โดยกิธาล้านเมียนแข็งไอ้อ่อนนึกอ่อนแข็งเด้ไอ้มียางที่กระโดดตุกกระโดดตุ่นเลยคลังตื้อเปลี่ยตะดอลเป็ดตะดอลมอไอ้ตื้อเปลี่ยตะดอลการละไม้ตื้อเรื่องการทุ่มดังดาวตื้อมอปีครูกองไรเตสนานั่งไงปัญญาดอลถนัดนั่งนะเบื่อจังผมเมียนปัญญาปีศาจตึกเพื่อจะเจาะไอ้ฌานไปจองโรปัญญาตุ่มนอกตัวเตยไอ้ก็มาไอ้ควายกับนึกนี้ยังตะเสียเจ๊งตะดอลตะลากาดอกสลายไปเบื่อเจงหาตะเสียโจมวิ่งพองนะอาธรรมะจะเจงตึกบัดเจงตึกบัดพวกอ้อมนุษย์อาธรรมะจะพยายามอดเนี่ยอย่างเก่งใหญ่ใหญ่อดเห็นทำไมจีน่าโยมอดเห็นทำไมจะจะสำลายนั่งลบมือทางไหลที่ทางการที่จอมปีมกติพวกไรอ้อมนุษย์ดูกิจนาแล้วทำไมจะตบาลักอ้อมนุษย์หันลิงปีมกที่ลบลางจะหยอดดังอะไรทำไมโยมไอ้เราจะระคลายได้ธรรมสัยบานเมาเพราะเราทำไมเงือบหลังต้องออกมนุษย์ต้องนึกแต่มันเนี่ยปีเป็นนักเมืองเป็นเต้นก็ปงสนมกไอ้ข้องไอ้หายที่เยอะแล้วไอ้นกเนี่ยล้างสลังกังเสกสาทุกที่ชอบตังไปอยู่หอยนั้นมันชอบไหมเงียบมือถอยออกมนุษย์ลิงจังบานแจกคลาดแล้วปกติมาจากสัวเตี้ยทำมนุษย์พลายหรือวีนึงมนุษย์แบบไหมปลายหรือเวียนั่งคือเวียนลำอตะคางคราวได้คางคราวเวียเลือบะโล่งหล่อนะปนคางขนองนั่งเวียนเมียนมะมิดเวียนเมียนมะมงเวียนเมียนโกนซาบเวียอซาบอันนั่งมนุษย์นานจังไงฮะมนุษย์ปลายหรือเวียฉลอยปนแสละปนังมันดังเต้ามันดังข้อบ่เต้าย่อเจาะบ่ข้อดอดเจนฉลอยลางวิ่งคลุนบ่อองเต้าทรงนิมนต์สาธุไอ้จังมนุษย์ปลายละวีนั้นบานในทางละอตะไคร้ทางขนมปูปิ้งแต่ดอยละบิดกอละกรอกจังอนุทัยบ่เปิดประกันมาจ้าดอยจำรานปอสมบัติทางไคร้วิจิเรื่องเซ็งปอระเลือประโลมโดยทอมมาชีดหรือก็ทาแจ๊กก็ทาโอ้ยใส่ซอโดยจานปนกำเนิดมันบ้านโดยเจ้าวัยวัยจังนะไอ้เนี่ยคลาไปทาเอ้ยหมกซอหมกขมายเตรงเปรงเตรงมาใส่อาขมายซอเชียงเดียวกันเนี่ยนะก็ทาเนียงซอเนียงขมายเนียงซอเตรงมาใส่เนียงขมายสะอาดเชียงเนียงซอเนียงขมายเตรงเปรงเตรงมาใส่เนียงขมายสะอาดเชียงอันนั้นเตรียมเปรงมาใส่มอปีเครื่องซองบอกเกวิชนการใส่คางคราวนั้นเวลามันไอชิสำคัญนั่นเป็นสำคัญมาแบบกับปันดำมาแบบเตี้ยอาคารขนมยังมันจะทวีอาศัยจิตแข็งบายเถอะแต่จิตแข็งบายรีบจอมสะอาดวิสอาได้ปันดำเบอร์ทาโจ้แต่จิตแข็งแต่เวลามีนตั้งอาชนังแถมมอปีใบไงลังพอมาจานมาปนุกุนนลังคมคลันนัสรุลอะไรจังนะไอ้จังหวะพลอยดาวเนี่ยสัตว์ชุมสัตว์ใจไอ้ปีมกสะอาดหลังจากฐานนั่งอดสะอาดเตะนั่งเวสะอาดปีกลายไปคางขนมก็อดรอย่างนามันจ้องสำดายปีมนุษย์ยืงไงแน่ได้รูปชาวลมปอคางกลายมือสะอาดปนจัดกำหนดนั่งไอ้เมียนจัดเก่งกับหลักคงจัดลุยจัดชอบจัดพลอนในจังนั้นโดยกิตนาเนี่ยได้มาสะดับทอนึงปีจีนอนเปรียเมียนปีจีนอนเปรียมาสะดับทอนึงคนนักเศรษฐีปีเชียนมนนั่นน่ะเรื่องมนอยู่นอนเปรียเทศคนนักเศรษฐีกอดโบเชียปะทอกอดดักเครื่องอลังการตกแต่งเลยนั่งให้กอดดักมีกอดสบู่มีฮะปวดสลบปิดดามีสบู่มีนะโยมเรื่องนั่งอาตมาปิดดามันใส่จีเชื่อประมาณโดนศักษาประวัติศาสตร์ตั้งเชื่อได้เพราะถ้าก่อนเราสกมายังสมรดปีจะสมัยโครงโกงสมรดโยตนาได้กี่ทัวตะเชกองกันเดียวทัวตะเวกตัวใบกูสมรดบานได้อ่าดอนแล้วตะยันระบอกไทยปิดดามีสบู่ไอ้ก้อนโยมีมาดักมันเต็มมันเต็มจังเตอร์ให้สตับทอหนึ่งให้ปีนาครอจริงเก็บก็เอาโยมีหนึ่งเตอร์โยนเต็มเตอร์ปีนาครอดอลก็ดักแก้วมันนี่มวยแก้วมันนี่นั่งวิจัยเพลิงซ้อโยมาดักปีมกบูเชียทอเตสนาหนึ่งเตอร์โ
มีเนี่ยเนี่ยสดับทอดอยลบไปใช่นะคือมาเธอไอเนี่ยสดับทอมองกุยสั้นอ่ะชิดลางชิดลางแล้วอยู่เคยมือลุกไปให้ดูมือละไก่มันดีนะไอเดลเกสดับกันนะช่วยเจดมาวกันนะชิดเต้ยโยกมาหนังบิดดักหน่อยหาวเสียเสียเสียลูกโยดักหน่อยได้จังมาจ้านังดังได้หนึ่งกุยนังเคยได้ปั้นได้กับปุ่งตัวทอไปมันเฮียนใส่เอาเจ้านังโยกโยเต้ปั้นนักขังกับมั้งนักไทยยี่มนุษย์นี่มันซ่อมจังซ่อมแล้วพัฒนาจะเป็นไงนั่งเติร์ดเพิ่มบอลนานาตรอบสมบัติขยมเบิกยมมันเอาเติร์ดนานาส้มก็ไม่กี่ลุยบ้านก็ไม่กี่โยบ้านระบบนาระบบยมเติร์ดตะบานขยมพัฒนาจังกับหมอจะเป็นนั่งเมาแล้วโยมระบบกอดเบิกกอดมันเอาเติร์ดนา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 ชีเยี่ยมลุยไอ้คนลุยจัดบานได้เราหดกอดการมาชีดในชีเสร็จไทยอาชีพสตรีเลือกตอบแต่ชุบบังแต่ดำโยบีเมียนกอดในตะไบมันชนะกอดก่อนจะเลือกตัวจะดอลจะเชียงเตะก็กดบัตรสตาร์กโรเพลย์อากโรทมอปิจิโนนน้องเวเพลย์อาตมรายไอ้เบาตั้งก็เลยเคยรู้เบี้ยไปขนมน้องมาได้กี่จ่อเราจังตมรายไปพาใส่ไปพาเดือดใจครั้งกี่ดักดอกไปกี่ดักกี่จ่อนะดักตั้งก็เคยรู้ครัวเบี้ยเนาะอาดาราตมรายเลือกตัวตั้งอาน้องไปเลือกตัวไปขนมเอาไว้ตุกเนี่ยตมรายยังในพาเบาชวนเนี่ยงอประตูกระนายไอ้มาจากเตะขมเอาจะดังครัวน่ะลายเตยวัดไอ้น้องสองอาชีพจะเติร์ดเคยตำไรเซ่ตัวงอบฉันหลุดไปเลยพนองตำไรรถเยอะระมันไอ้เตวียงแล้วจูบเศรษฐีปองดาวมาพิวอดเศรษฐีจะป้องป้องยิงมาพินาฮิลูกเศรษฐีถูกปืนกำลังดักก็ดึงลูกตัวติงไปเกย์เฮ้ยสู้กันทำมาพินาเต้ยมป้องจะมาพิวอดอ่ะเฮ้ยมาพิวอดลูกตัวติงไปเกย์เฮ้ยทำมาพิวอดได้ดิฮึพี่ยมป้องจะมาพิวอดแมนท่านเนี่ยไอ้ป้องเตียงยมป้องเตียงน้องแต่ป้องแต่จงลุยไอ้ยมป้องได้นะฮะแต่ไฟโยมเมียนนะโอ้ป้องบึกยมมันเอาไปยอดบานเต้ยังมันเชื่อเมื่อมันชื่นชีพในนังใดป้องสาบึกยมมันเอาป้องดอกสดายนังดอกลังดำติงดำโตลุดพลองแปมประมุ่ยไม่เละมาวิ่งกันเลยแต่มันระบุจับปะไตปะตอกเตี้ยยังไม่กันเลยแต่มันระบุอ๋อเจ็ดโชต่างห้องลังใบยืนดอกบานถ้าป้องบึกยมมันเอาโยมันบานได้จะมือยมป้องเอาไว้ต้องกรองตาเละก็เช่นมาพลุน่ะเบียจังบานทวีออกจานนะดอยสาคิงสดายหนึ่งจอมบ้านกูปกกลลาวไปดาวไอ้เตี้ยนั่งขลุนกันสลายอย่าแต่มารู้จังเต้าโยมยึดพุทธบริษัทมนุษย์ละยึงมาปลอมเพื่อโดยจีเนี่ยมือปีกางกลายเต้าถ้าโดยจีเนี่ยสดับทอได้โดยจีเนี่ยทอในอาได้เนี่ยคลาโจเตวอดไอ้จังนะเตวายกุมนะหลบตาธรรมลูกเมียนปันดอกมวยอ่ะปันดอกนั่งยืนช่องแต่รอละไงไงนาออกแต่ดำมันตึกจักเต้กูเมียนแต่หนึ่งหนึ่งได้ไปดอกเมย์ไปนักนองหนึ่งไงนาออกแต่ปันปีไงไอ้บักดักแต่ได้ช่องตึกตะเปย์เต้แต่ไปจักม็อกแต่ด้วยจำสันมันไหนไอ้ปันนั่งรอนะอ่ะปูนั่งยืนล้างติงอาจีนอันนั่งมาเชียวใบกีล้างเต้กินดอกหักมาคือนั่งครบเลยปันนั่งปั๊บควายกลมลูกเป็นอาจเตียนลูกธาตุเมียนอาจเตียนในเตสูสกตกลงแจมวยจอมวยรวยหายลูกอาจเมียนเตสวายกลมเลียมาเว้นจับกับมาเกินนั่งโยตะเวงเด็ดดอยปันจมวยกับมาเรื่องบัดเฮียก็จับตารองไปแต่ตะบานกับมาไหนบัดดังตะบัดปันนั่งบันชูโชรุ่มลึกลังเว้นเออพายินเนี่ยเป็นอาจเตียนนั่งแม่นายแย่ไอเนี่ยคลาโจเลือกน้องวอดจังตะเซียตะเซียตะเซียเตยจึงกาตั้งใบเชียงอันนั้นรอฮอลลิงเนี่ยเมียนบอลทมเนี่ยงั้นนะเดี๋ยวบ้าได้จังยืงมันายสมกรมนุบาลนี่มือเคยคางใครเพื่อโดยตรำเต้ปมดังถ้าเจ็ดขนองยางนาได้จ่าจ่าตะปวีนบดจิตีไออาธมาเมนตะบนคลาฟิตนาแล้วนะเนี่ยมองคุยกันเจ็ดลูกเจ็ดจ๊อบเมามองมองคุยก็ไปแค่เตะจำจูนจูในวันดาลามลูกเตะเนี่ยเวสมันตะโกนใจเนี่ยมาจ่าบ้นเห็นขวดเกยได้โกนใจกิจูนจูนจูนกันเนี่ยมันจะบ่นเนาะเป็นสมานกอนสันโลกก็มันเห็นคอได้กี่ช่วยจูนช่วยกันช่วยตะกันจูนกันจูนตั้งตะบักออกกระดาวตั้งมันเมียนไปโยยได้ดังกามมันบ่าเลยจิตดังขบูนนะไปโยมยึดพุทธบริษัทจังยึงมันดังทาจัดยานามนุคลาตือละอ้อตะมอดไอจิมนายคางมอดเปี่ยสมได้ปะแอมเปี่ยตือไม่เยี่ยไปใจไปจ้าปัญญโยมจะนำเช่นนั้นยึงยึงยึงมวยยึงมันตรองใบกาไปโจนเลือกจึงยึงคลังเตยไปหยาดกิธาญมสเตอร์สาวสมาสมใดปรู้หันังประหยัดอันนี้มาญมสเตอร์สาวสาวสมาสมใดปรู้หันังกมตกจัดได้ซอกมตกจัดเมกมตกจัดกายกมตกจัดปวกจนอักพิปรายกมตกจัดจนอักพินเนจจนอักพินเนคือเนบูเนบูก็กมตกจัดได้ธรรมะควาเลยธรรมะควาการควาเอาแต่เงยเงยซอมมาดองบนดองมาพายมกไอ้นักบาดปัดสูนเลยนะให้ได้ชนะให้จนกาเต้จังอ่ะ
เปียตองยีปิจูปิจายนั่งโยมจะนำเบอร์เนี้ยได้ในยีตองจะมวยยืมเบอร์สันจะสายสายเอาไปพูดพอระบบสายดาวเจ็ดสมองอันนี้มันยำดาวสมองให้ยีตองเตยตองมาให้เบอร์ทาเปียนาทงนคลายกี่ครั้งกี่มันเห็นยีปันเบอร์ทานมองยีต้องอดเมนจุ่มตัวยืมสักคนแต่เลือกจึงยืมโหดคนจะสาวยืมโหดอันนั่งกลมแต่ลูกนั่งกาเกิดแต่สาวนั่งเจ้าแต่อเตยตามตื้อประหยัดกูธนาอันนั้นยังนังเมียนปัญหาไงครอยจึงการจันเบาเกปันเนี่ยธรรมาลือกิธาได้มันดังยังเมียนแม่นี่กิธาตาตามาจึงนวลจังได้ถ้าบุตรยังยังมวยก้อนก้มยังซ่าบุตรเชี่ยซ่าตึมเนื้อไปก่อนเชื่อได้ครูครูพระกระทาในเต็กเต็งยังพันใดวลพันใดมูเลยจึงมวยตาตาออกตะตายพักอ่ะก่อนทำมาเจตอืออาตามก่อนนะก็มาไปช่างจังอ่ะทำไมฉลาดมีม้าเจตอืออาเห็นไปช่างเห็นยิ่งโตเลยจังปันแต่ทรงจำท่าอันยำเตอร์สาวสมาสมใดประรู้อาแอมโดยจักขมุมนั่งอันนั้นขดายครูนั่นนะเบอร์สูรบินจูจอดได้กับบัตรคนขดายได้จังมนุคละรูปละอ้อคางคล้ายเปี่ยประรู้นะเจ๊ไปเจ้าเจ๊ไปเจ้าเจ๊ไปช่วยกีละอ้อนะไปยังอันดังเจ็ดกี่อย่างนาที่เคยในเกตสาวยังติงตัวชื่อตามมนุแบบนั่งไงเกี่ยหาถ้ามนุพลายละวิโดยเจ้ามันลุยไกลมันนี่มันจังประคนมาจ้าชลอยปันแน่สลายปันดังมันดังเตยมันดังข้อโดยสำล้อสลอรวยเจ้านิมนต์พลุ่มมือประชันการประชันได้ประชันการบกมติมัทบาดักไทม์ได้ทรงนิมนต์สาธุอีชงานใหญ่จำดักมติให้เดียดักมติได้วิเลยชงานจะเฮยไอ้จังยืนดังไอ้มันอุปลายละวิบานในทายยืนมันอาจวิเพียมันอาจไว้ดำไล่แต่ข้างกลายบานเตวีอาศัยโดยดอกกาปปริศยังคืออยู่รูปสะอาดสะอาดนั่นก็มันประกอบทักนองจัดนั่นละอ่อนได้ปัจจุบันประมาณไงเนี่ยโยมอาตมาเมียนเรือมวยได้ไงมันยังโยมมวยในคางเกียนสวายก่อนในใจปราบได้ก้นนะได้ก้นประหยัดนะประหยัดเก็บเบาอีเก็บเบาไอ้โยมอีเมียนเก็บจบปอเมียนหมอนั่นเก็บเบาลูกสระสระเบาถึงรูตายมาดองแต่เบาเก็บเบาถึงรูเมียนานาแต่เบาเนี่ยสลับไปนะแต่เมื่อเก็บเบากับไม่ได้คนน้อยมาสอนมันยังไงมีนบุรอกมันเนี่ยกิสเลียเปียสอาตนุยก็อาไอ้เมื่อเต้าไรหิบปะให้ไอ้หยุดดำไหนเนาะปันได้เจ้าตอนนั้นไอ้ตอนจังกิจูละกองใบตะมุนลูกกิพอลูกก็แต่น้าลูกสกิจขู่โซดะมุนบุญอังจะใบอังไอ้สกิจมวยขู่โซดปีไอ้มาอังเตียอังนาก็บานน่ะไอ้จังกิมุนบุญอังจังหายละกองใบปัจจิวงตะมองเราจีวังตัดดอกซาจังตึกตึกอู้ยงกระนาพลิกตูระสับในเตะบัดได้ดีกว่าน้อยไอ้จังดังจิตถังติงไอ้คลาปะไทยที่นี่ในกระไรเตะน้องอ่ะเมื่อได้คนเมียนตูระสับได้ยงกระนาใจติดมือโลกน้องสมานแต่มาจับบอลนั่งกองใบนั่งกิตถังขี้เนาะหัวตูระสับปัดใจหัวใจมาจับบอลนั่งกิตเตะได้นะนั่งไงอ่ะมาจับบอลเนี่ยเบานั่งเกะหดขวายมาอย่างยี่บานาตูระซับเกะท่าน้องประมาณบุญรอยเชียงนั่นมันต้องเชียงมาไอ้เกะหายไอ้โฟนนั่นไม่กี่นู้บ่ไอ้ตอนเชียงเต้มาจับเจ้านั่งเกะจับบานาตูระซับนั่งเกะเจ้าดาวเปียตึตึบใบซาเนาะไอ้ลูกนั่งสมานนั่งมาจับบอลนั่งเกะเจ้าโจ้ติดเจียบันเกะเจ้าเธอเย่ติดไอ้คลาติดไอ้คลาดาวโจ้น้องซาบันไอ้โลกนั่งกองใบได้จะตึงคุยจำไอ้โจ้ดักน้องเติ้งติ้งไอ้คุยยูว่าไอ้เมาเราจับดักไงถั่วไอ้เริ่มตอนเคยเมาดิลองคุยตอนเมามันดอกเชียงโอ้ไปจะยืนน้องจันเบาเกล้าตอนยืนตะวินไอ้สัวกองใบได้ท่าไอ้เตะกี่เดินนะตังยงอัดกอเตะกี่ได้กี่หายจีตามพลอยโอ้ยังยืนจันเบาเกล้าออกนี่เลยจังเบาตึงลูกเบาตึงกองใบอยากกองใบลูกก็อดลุยพลายอ่ะมาจับสังนั่งไอ้ลูกนั่งก็อ้อตั้งตู้ระสับเตี้ยเนี่ยโยมมาวิจัยจังว่าทำมันรู้ว่าเลยนั่งโหตกจัดจังบานนั่งอย่างโยมเคยมุกได้ไอ้ละให้จังประหยัดประหยายประหยัดเก็บเบาเจ้าสงสัยสงสัยเจ้าไอ้เราปัดเจ้าแม่อะไรดังไอ้น้ำมันนุ่มพลายละวีไอ้ชอบมันนุ่มพลายขนาววิ่งมันนุ่มระเบียบไม่ได้อันนุ่มไทยสมบ่อสายอีดังเรื่องชานเดต้าเนี่ยสหายเจียขนมจะนำบุญอองนั่งเมียนอองนั่งในเรือตองไปนั่งตายจำนองตามเย็ดดังใช่ปะอาตมาทุลอบลือกิตนาโยยนายโยมคลาตึงมักใช่ประบอบลูกใช่ตังปีประบอบส่องตะเตียนบอลให้ใช่ให้โยบาทโยสายหาวิติมนโลกจำเอามาเชื่อมตีนโยตึงบาทลูกกันให้คมตะคลุมโชว์จำกินมาดบอะไรเลย
จำจำตัวละดอลเมาทั้งไงตรองมินนะบาดโซนเด้อปะบอดไอ้น้องบาดไอ้น้องสายน้องนางโยตนาเลยบาดออกเลยผมเมียนยังได้ไอ้เมียนเนี่ยคลาเตียนนิมนต์โลกเตยเตยตะดอลก็ไล่ทรายยังชกไอ้เอื้องตูนสัตว์นั่งทำไมทำไมนั่งเมียนมวยยังได้ใช่เย่ยังได้ปัญญาเวสมันได้ไอโฟนโดนโลกหอยตาอันเจิดเปิลอันลบเลยอ่ะฮะยามเหี้ยกินติงบอกไอ้ลูกให้อันนั่งเอาไอ้ตัวกมอยสวยโยแต่มาดาวไอ้เด้อแต่ยังลบบัดอันนั่งมวยได้ไงมันนั่งมีนที่เบาจังได้ในวอดในเป็นนั่งปันแต่วิจารณ์วิห้องสวยทะเลอันนั้นเป็นบ้านไอโฟนบ้านจดเปิลนั่งตะลุยนาได้ไอ้เมียนคลาเตียเต้เมียนคลาเตียเต้ดักเต้ปีเนี่ยประเดี๋ยวปุ่นตะดอลกระไรสาชกสั้นตั้งอาจารย์นั่งเรียบสลาทอเทศอาจารย์องคุยการนัดทองนั่งเมียนอ่ะไอ้สบู่ตึกทองเมียนโกนเจทองเมียนใบใส่ยังมาทองบ่ปวดนะติดปังไอ้โลกรออาจารย์ไอ้ทองนั่นโลกคำรออาจารย์จ้าเรียบไอ้สาเป็นวัดตึกใบขบันองคุยเลยพับทองนั่งจามกิจเจ้าเต็งใส่ใส่เมามาสาบานสาดอกมุ้ยสาติดมดลูกนิ่งประเดี๋ยวปุ่นเจทีนี้ประดาพรแต่เวียจิตใจลุยกะปนังกูเวียมันตกตามครูนได้เหลือบ้าอันอยู่เพราะอะไรกิดกิดการเงินเชยเชยเชยก่อนเวียนการลุยปนังกูมีเยอะได้อะไรเมียนควายเมียใช่ลูกสั้นได้ยังไงเชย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 ล้างได้อาจารย์นะเคยยังกับมาขมักเกี่ยวมือมาชราหน้าชูขณีเรื่องเธอบอลเธอตีนไอ้นั่นงานได้คลาประมาณประมาณใช่สั้นได้อาจารย์ก็เอาคลาลูกก็เอาคลาประมาณเชียงดอกมืนเอาไปเจออย่าจะซองไอ้สั้นนะคอยเอาจะเติมเลยคอยประดาวในโจฟ้าเติมบาดประดาวไปเถอะแต่นั่งผมเมียนจังได้ให้เมียนให้เมียนอันนี้เนี่ยเจนบิดซามาวิ่งลีแก่ตูดตัวมวยมาเพิ่มเปิลเองมาดาปอกเลยมาโตมาโตดกมาโตดกจะดาวมวยฮะดักอยู่แต่หน้าอยู่แต่ทางกินสวายดาปอกส่งใจเลยมาโตแถมติดขวาเอาที่ดอกมือตีไอ้ดักตัวตัวเลื่อมาโตนั่งให้กันตัวยังไม่ยอมพยายามเลยอยู่เลยจะเอาเกย์จำเราแค่ยังโยซองวิ่งไอ้เนี่ยมาโตถ้าเบอร์สันยังเก็บเบาไอ้ตัวตัวนั่งไปถลายยิงหนึ่งเดี๋ยวอันโยตัวตัวเมื่อนี้ไอ้อะดอกเมินไปเกย์ได้โชว์ก็เลื่อมาโตนั่งกันอะแก่ตัวตัวนั่งเอาเกย์ได้ก็เติมบาดประดาวไปเด้อตัวยูตัวยูตัวบาดอะแก่ตัวตัวนั่งเมื่อสักทองไอ้กระดาษมีเรื่องเชื่อหันยังได้ตาไอ้คลาก็มาช่วยก่อสร้างวัววัวได้วัวแวงวัวได้อันนั้นเมียนตังเป็นในขนมกมปียืนกระเตงโลกก็เมียนไงช่วยวัวได้ก่อสร้างวัวก่อสร้างไปเฮียช่วยย่อเชิงกระซอไปไหนย่อเชียงไปไหนฟันเติมเอาเติมเอาเติมหมกใช่เลยโลกปีเมินสั้นจะสร้างไอ้ดังอ่ะซองอ่ะสายยังมาซองมังเปิลซองแมนเติมเอาเติมเอาเติมหมกใช่แทนที่ปลาเมินหลังงิดดังอ่ะซองอ่ะหลังงิดมาซองแมนปลาเมินรถการรถจอดรถล้างอะไรเถิดจะดักเชื้อดักสิมองยงมาช่วยน้องกอซางนั่งเถิดจำนายคลังนะเถิดบองไอเกนเจนจ่อไอไฟชนุนอะไรควะใช่ลอยวอดมาเรียนสั้นไอแต่ดาราเมาวิ่งดังอ่ะซองให้โลกท้ามันนึกไอเตียงตรอมมือกิจใช้กิจทำหมัดนะหมัดนั่งหนึ่งดังอ่ะหนึ่งมองเพื่อดังอ่ะมองเพื่อให้นามวยลอยกะนั่งก็ไปยงมาทื่อวอดจึงอ่ะได้ที่เอาอีกเราจะเอากิจใช้ด้วยใช้ตั้งแต่บัดเราตัวละไงนั่งอ่ะดาราเมาวิ่งได้ชุบหมดเตียงนั่งก็มีอย่างใดละสอบยางไอ้ดอยยียังการมึงลือตอนเนี้ยขนมซาประธานเนี่ยลูกขออายเนี่ยลูกไอ้นั่งกินดาวเรือจอมเรือล้างอัดเอาลุยตะบัดยังได้กูเมียนนะเมียนจานเรื่องอยู่ให้เมียนเนี่ยคลาสกิจทำเมาปีสับกี้เมาปีอเมริกเมาปีการนาดาไอ้จังได้ไปเข้าตอนเนี้ยการนาดารอรอเด้อที่เมาตั้งกี่สองกี่จองก่อสร้างเสร็จได้มวยเหนื่อยหมดไอ้กี่ชวนมันดูยืนนึกไอ้ติงจัดใจยัยเอาดาติงนี่ติงนู้ไอ้เอาเรียบจอมสมตึกสมใดกลายอย่างเนี้ยเนี่ยคือคำดาติงดาไอ้สบแบบยางไอ้อ๋อสมตังพิอาจาสมตังพิใดไอ้ถึงเนี้ยนัดพอลตึ้งโมลายวันนั่งโยตึ้งดักตึ้งได้เนี่ยตึ้งได้น้องบัดตึ้งคือเนี่ยชื่อรถกาเนี่ยเล่นชุบหมกนั่นนั่งเฮาตึ้งให้เมาตะบองใส่บองคอโอนคอไอ้ดาวอยู่มวยคือมาตึ้งคานถือกาอ๋อลิงจูนบ้านให้เยอะสามสิบเดียวไงไงบ้านอะไรตะบงตอนละติงจอติงลักเอายิงนั่งเจนลอยยิงสั้นนะจำมันติดเลยก็ทะเลหมอกพยายามมาตามคอยเช่นตะชื่อเด้ออันนั้นเมียนปัญหาชราอันบ่ายจังไรตอนเลิกลางประคนมาจากจังทันนั่งมันดูพลายละวีได้ยิงประหยัดมวยได้เคยละอ้อไปจอบไปใจแต่หมดคราวสบอคราวรีไอมันดูพลายขนาวมนุษย์ขนาวนั่งสมบสกุลสียงตลาดโรงนึ่งคางขนมสังคลายกับแอปแอมเตอร์เนี่ยพองไอเนื้อสายบานมนุษย์ขลังนั่งมกเมื่อมันจะน้อมเนี่ยมกมันซ้อมซะ
โดยประกูกองไรได้ออมชนังยังสำลังมือมาเพลดโดยสังหาตอนละมือเมนเทนต้องช่องหยาบเชียงอังกฤษเบิร์ดหรอปนตอนละตะปฏิลูกสะอาดรอนะไปกระไรลูกเมนไอเอายังเขาเพลียมนะเมนตะเคราะห์เมนตะเพศใจเลือกยังมาด่าเอายังไงปันดาเบื่อสั่นยินลูกเลือกมาด่าลูกเลือกด่ามาชูน้อยโยมเนี่ยเติร์ดตะปิซาเบื่อมันปิซาเต็งลูกอย่าตกเว้นแรงด่าไอ้จังนะจึงการลกจิตละอ้อมนุษย์ละมุกมุกขมายสบอขมายให้เมื่อเตยยิ่งสมได้มั่งมั่งมั่งโดยจิตขมิ้นขมิ้นเจ็ดนอไม่ได้ละมอกละมั่งละมอกละมั่งตั้งแต่เมียนเจ็ดอันนัดอโศกจานเจ็ดกึศมนุษย์เจ็ดจุยขณียอซาบานมนุษย์แบบนั้นกิสมได้แต่เลยสอบบรอไอ้มนุษย์แพร่หรือเวกิสมได้แต่เลยจุนปีละมนุษย์สอบบรอนั้นส่งไปรูปเรียงกายขมายกับขวากระแมนปันตะเจ็ดกิมันเพิ่มเปิมบาปเกจดังก้นตัวข้อเต้ามันเป็นปีพอสมบัติมนุษย์แบบนั้นเกี่ยหาสอบบรอเกี่ยหามนุษย์แผลเข่าปัจจัยการขนมวิปไอมจังบาลขยมกันนาลือจ่าจ่ากอดตำนาลปีเรืองเนี่ยพระจอนดาวเนี่ยคล้ายลางทามสู้ไอ้เนี่ยโบสไลน์นั่งโบสไลน์มาปนโนจานจานคเนียนะเนี่ยคลากระตาเนี่ยปลาจอนได้ประเดี๋ยวสามปีเตี้ยเอาเนี่ยคลายนั่งมาสู้เนี่ยคลากระตาจะทานเจ้าปนันยัยเปียยัยไว้เนี่ยนะไอ้ยัยไว้กี่โบสไลน์ท่าวิมีนเรื่องเมานั่งกิจเพื่อตนาตื่นทานสู้นั่งอาจ่าจ้ากิจตื่นทานสู้ตะดาลกระดาลพลอยวิติชุบจมุยนั่งมนุกกระปงตะชื่อโป๊ะฉลองทะเลให้ยมสควอชลองทะเลอ่ะแม่นหัวตุกฉลองบานเนี่ยนะสำราญก้นเราจังตื้ออาจารย์นั่งกิสันนมัตถชีมนุษย์สะอาดสอมไหมปันดาละหาตื้อเอาช่วยพองช่วยพองอาจารย์ท่านตันเอายุกิบัดเพียทานสัวเติมตอนเกณฑ์จังไปหยาบตื้อสัวเติมตะเพียนบ้านเอาช่วยนายยี่ตื้อเราละตื้อจังตื้อควักคอเมตาหนึ่งขลุ่นเคยมนุษย์จังกลัวสังครูกลัวสันน้าไปควักเสียตันเนี่ยประมักบุญเนี่ยใส่กระตันเมาตื้อทานสัวเกณฑ์ได้คลายทานสู่อัศราพักไซกระตินเดย์เฮาดักสรามกระตินเดย์ดักสังเร็จไซใหญ่ตั้งบุญเนี่ยดาวกระตินกระตึงกระตินกระตึงมาพลอยเถอะอาพลอยไปเถอะตำรายดาวมันเนี่ยไอ้ดาวบุญเนี่ยมันจะสู้เลยยังไงยังงามยังไงยังงามตื่นหักกระตินนะดาวจะเป็นดาวตัวน้อยจอมมามนุษย์เมนเตยโปนั่งแสร่ช่วยพองช่วยพองแต่เละกระตินสราตุกไอ้มนุษย์นั่งมือมันยนต์เลยสอกกระยันโดยจะดึงหาไซมุกไอ้กระเม่งกระมามควายขมายกระควายจังนะปนัดได้นักทางประคนเกประคนยืงไม่เกไม่ยืงโกนเกโกนยืงการยืงการมาก็ไม่ยืงประบาได้แห่เลยเกนู้นเมียนโกนมาไปโดยจะไม่ยืงได้ได้ไปโดยจะประคนยืงได้ได้ยืงจองเตยทานซวยนะเจ้าเนี่ยเนี่ยลำบากบานเตยทานซัวหายเตยช่วยเนี่ยพองเตยเนี่ยชื่อนะก็เนี่ยตั้งบุญนั่งเนื้อช่วยเนี่ยนั่งเตยต่อละบานสมรจังเตยให้กับบานพูดตำนาเตยจ้าจ้าปิดามนั่งกฐาเนี่ยตั้งบุญนั่งบานเตยทานสัววิญญาณจ้าออกบานเตยทานทั่วเตยนรกเวนเดอร์ขวักทองเมตามันเจสันดาวอันนั่งจังบานทานเนี่ยสมักแมงกับปันแต่กิมเนจัดละอ่อนเชิงกราบที่คางคราวรูปเรียงอักขรสันได้การมุ่งหมายเลยปันนัดดาวเตยเมนเทนกิจิมนุมัดไตรเด้อปันแมนอาจารย์สกเยอะนั่นนะอาจารย์ขนมเรื่องนั่นนะนอหลกตาท่านดอลลาจาดอลลาผมมักลางก็ดอลทานสวดเมนสราไปจอมวิ่งตาก็จะไทยมาอ่านะดังเรื่องได้เอาแต่จ้าดังไอ้เรื่องนึงปัญหาธรรมะเรื่องธรรมะตัวธรรมะตัวเตสนาในกลายเกี่ยมวยตามหมดทะเลตัวขังกาทะเลไม่กงโยมใครตำลางสราประตูกลายรวมบนมวยนึงในตามหมดทะเลตักเล็กอ้อลิงพลอยตอนนั้นอ่ะตักกัดตึงพลอยไอ้ธรรมะปัญญาตัวเตสนาตัวบนเกี่ยจีโมโตตัวนู้ไอ้ตักเล็กนั่งจำจะแก่ไอ้จำพลื้อตักเล็กจำพลื้อนั่งเธอไม่ได้แต่ตักโอ้โมโต้ตักเล็กโมโต้บัดไอ้เรื่องนั่งเธอไม่ไอ้ตู้ก็อัดไม่ยินพอตักเล็กเวียผมชัวกาลางแต่มาไงปีไงเล็กเพลียมั้งได้จังเวียนั่งหมดตักนั่งสมาโต้ที่ชอบเมียนปวกผมมักมาคร่อมกีกับปงแต่ชาใส่กระดาวกีกับปงมาชาใส่กระดาวไววงไอ้ว่ายจังเลยทำไมนั่งเธอไม่จะเฉยชอบมือแต่กีเคยเมื่อกี้แก่เนี่ยมือเมาจะลุกมันเรื่องใส่ลุกต้องฟังฉลองเกิดดาวมาดอกใบลูกมันเก่งยียังตัวโดยดังสราไปทงคลันแบบมันใส่ยินมีประมาณอ่ะสมาจองเซอร์ได้แล้วพอสมาอดใบลึงเงี้ยนะดาราเก่งยีประปายประปอยมาทงมาคลันนั่งได้ปลาแจตรอมเด็กคนไอ้ฮาวตูดซับฮาวเนี่ยมันจับบนอโยตุกคลาเกอเอาอยู่บนอโยคนไอ้เวียงตามพลอยนอกคลาเกอท่านแจ้งเจ้าโยกันโนโยตุกมาแต่ตัวคลาเกอกัดแจ้งกัดเจ้าแต่รอสัวตุกเตียนในเตียนุกัดเจ้ากัดล้างกัดเจ้ากัดล้างเสียก็โยบอลมาเนี่ยนุเก่งยีมันแจ้งแต่ยีลือลือฮะคอยคลางคลางฮะใส่สะมือได้ต่อเลือกก็เลือกก็จับโมโต้จุ่มไว้นมเนี่ยเลือกใส่โมโต้น้ำตาตัดติดไปดอยต่อยมาคางเลย
ธรรมะเคยยังก็ธรรมะดาวตามกรอยเกี่ยวเวงมาจมเฮียงเมาก็มอยไปเชื่อไปตักตรำนักเลือกตรำนองตักตรำนักเลือกตรำนองดำเนินตัวอัศวินตักประมาณในสมองนั่นแหละตรอยมาคางเกี่ยวกับมันมันเคยนั่นแหละเนี่ยพักแมนก็ปั้นได้มนุษย์จะบ้อนทำไมยื่นในยมจังนึกถึงขมิ้นเมียนกาปนายปะเกาลิงไซไอคลาปนัดนั่นแหละจักเตยเชโรทอรออาโรบอนโรตินนั่นละไอจังเนี่ยคลากอดมินติธากาสบายบอกกอดจังไอปนัดจัดขนมกอดมินจัดอันนั้นอ่ะสู้มนุษย์แบบนั้นก็คือรอบโจจะสอบบารอได้จังสอบบารอมันสันได้เลยรูปเรียงกายสันได้ถึงเลยตัดจัดล้อเชจุยขนาดจุยขนาดปูเปียล้อเชจุยขนี้มนุษย์แบบนั้นชีมนุษย์พลายขนาวหอยตะกอนมาจ้าเชมนุษย์หลวีหรือมนุษย์ขนาวส่งตัวเลยเจ้าสาธุแต่ตัวลายอนุทัยปนอดจองบานอาคางลวีอนุเตจองบานอาคนาวเรียปนอดบสันจีจองบานคนาวต่อเลยยืนคอมประพฤติอดบานโดยคนาวนะโยมโดยอนุทัยบานอธิบายจังบรูน่าอนุทัยมนุษย์คนาวเจ้ามนุษย์ชรีวิญโนอนุทัยมนุษย์ยังไม่ได้เมื่อเตทอมายุบให้สู้แต่มนุษย์นึกไงบสันจีทอมายุบนั่งสู้แต่มนุษย์อัตมาองการไปตังเงียตะบงก็อาธมาโยมช่วยจำอาธมาอาธมาทับประกันปังแอมลงมาทาเมียนในทับเบอร์อาธมาชงอลส้มสัววิ่งไอ้จังลุกตะตัวโยนโปร่งให้เบอร์อาธมามันสัวเต้บัวบอกกิทาขอกหมดขอกกอไอ้ขอกครูขอกหมดขอกกอนั่งอันนั่งบัวบอกลุกประกายประกันลุกกันเซลในพนมกองไรพ้องบัวบอกเมียนนาตานากันลุกไอ้เถื่ออาธมาหามปูให้ตึงกาสรวมสุดขยันละอาธมาเต้ยี่ลุกนี่ถ้าตังเงี้ยถ้าสู้ไอ้วิ่งไอ้กับพงศ์จองฉลอยมึงเคยสู้ไอ้ซะไอ้จองฉลอยมาดองไอ้เจ้ากับน้อยพวกคนมาจันตึงรงจำยุคยมกันนะสมสู้ประเดี๋ยวพวกคนคลาไอ้แย่ไอ้นั่นสู้ขอหนักกับรูปกันกับน้อยขยันเลยพวกคนตึงจำพระคุณจีอังมาจันเกธามนุสวายตามนุสวายมนุแบบไม่ทรงในมนฉลอยมนุสวายมนุสวายมนุจูตรอัดอนุทัยมนุษย์สวายคือมนุษย์การรู้อะไรก็มาตัวบ้าขยมกันนาทายจอมมนุษย์พลายสวายตามนุษย์เอาไว้มนุษย์โดยมันได้ทรงในมนต์ปรับอ๋อมนุษย์พลายสวายบ่มนุษย์สวายมนุษย์การรู้อนุทัยสกอลดาวปีมนุษย์พลายสวายบันไดทาสวายน้องวิจูวิโต้บรรดาแต่เปลือจักหรือก็ตุ้มทั้งปลายสู่ชันนะมองอย่างเช่นบานในธรรมมนุษย์ปลายสบายนั้นปีโต้นั้นคอยยิงสตาร์เป้ดาวละเปลือทงทั้งเจ็ดดังคอกดังตรึงดังคนมาได้อย่างพบดังทอดังอ้าเจ็ดประพฤติละอ้อตรึงข้อมนุษย์ไทยตรึงประกันปันตุปีเลียนกะละอันนั้นขนองปลายกิฮาวธาตะเมาโจเตปรายโนมนุษย์เจนปีตีเงินมากันตีพลื้อการพิดามมองเงินเงินงงเริ่มดังตรึงดังคอยดอลลาร์ปีมาจากตุ่มตื้อบานดังพื้นละอองเก่งไอ้เจ้าพื้นบอลสันตีนอปกรณ์นะชอบมนุษย์มวยตีมนุษย์หันนงซานมนุษย์หันนงอะไม่ได้ปกรณ์มาจากสมนิมนต์ชลาอีสบู่มนุษย์ไหมมนุษย์เจ้าอ๋อซะเลยดอลลาร์นงซานยังอยู่อานุงซานยึดโยงสกอเลยอานั่งสล็อตช่างเนี่ยป่ะฮะเอ้ยอานั่งไงอานุงนี่อยู่สลอปหาชงานเนี่ยอนุสัยนั้นเวียยืมปลาประบานปีในใจเย่ดอลจัดตึ้งชันเลยกายเลยบานแต่ถึงแต่ดอกชนังไปจัดตึ้งกูโยกรอบดีใจตึ้งให้บ่อสบ่อใจตึ้งดอกชนังอันนั้นละอ้อเป็นชนังยืมขมายเอ๋ยจัดดีจะนอนมดจงจัดอ่ะยังจังอนุสัยนั้นมนุษย์อนุสัยบันในทางกาปีขมายนั้นกรอนบ่าเจ็ดดังจัดดังตุ้มดังมาได้ดังอ่ะปุ๊บดังอ่ะไปเรียงทงเตอร์เรียงแจ้ดังเรียงกรอนบ้าเวียเตอร์เจียกระเตยกระเตอร์อวดอ่างดาวปืนตรุงถักเกมแจ้ดอลครูในจังเตอร์เวียเตอร์โจ้หรือขนมอามนุษย์อันโนงซานเนี่ยบันดังเถิดดังคอยบอกสายปันเน็ตควักประมาณเอาอย่างดูไทยช่วยมาเมื่อส่งนิมนต์เรียบเบอร์บอกสายฉันสั่งเอาอย่างดูไทยช่วยทองที่ประกินนี่ประกินนู่นดังให้อย่างดูไทยติดช่วยซ้อสมบัติบานบนบานเตียนในกรมดาลักษณ์อนุทัยช่วยได้โดยกิจาโจปริสัตว์สหายรองเปี้ยวมนุษย์หมกจุ่มดอลบานสกอตตะขมงปูนขนมกอดชันมาในไอเมียอาจจะใครก็ช่วยบ้างเลย
ปรากฏมาจากมันไอ้ที่จองไอ้พยมกันนาไทม์ไปจองไทม์จังส้มไอ้ปรากฏมาจากตือนาก็ไปไทม์ไอ้ละหูมาทาเตยกับปงชนะไอ้ไปไทม์ชิดตอนโพสัตว์เราเวลาจีลานเติมเป็นยังไอ้ไปไทม์ไปพอดเป็นยาวอีดมองได้มันนู่นนั่งไอ้มันนู่นนู่นมันนู่นใช้กิโหกก้าวไปชงันตอนเราไปตุ้มกิโหกก้าวอันนั้นเมียนในทานในปีกเมียนจังชีมนุษย์ละอ้อใจสะดับมาสะดับเออดอลลาร์ไปทุ่มเด็กใบกับนักเซ็งแสบกบข้อโดยจะเชียร์ตัวสตรูแต่ดาแสบกบจมวยหนึ่งตีแบบตัวไอ้เต้เพื่อบาปมาเพื่อบาปเออเราเยอะเออคนไอ้คือบาบาดปมบิซาแต่ดักกบหนึ่งตัวละสลับไอ้จังนะจังแล้วบ้านขนมปั่นไล่เกี่ยหาท่าแต่แม่แต่เมาโจเตะปรายโนโจเตะแต่แม่ปรายโนไปดามพลื้อปนไปเจนไปพลื้อมากันตีเงินเงินอ๋อปกรณ์นะปกรณ์มาจ้าส้มเอาอย่ารกอะไรเนี่ยตามาจ้าตึกมาจ้าได้บารมีวัดเมาใบใบไทยระซาปกรณ์มาจ้าออมนั่งบัวลอฮูดก็เมาสักไอซ้อไอบัวรอรอจีดจับปานเปลี่ยนจับเติมมันไม่เบื่อขยงกันนานเลยรู้จังบัวเย่เย่ฉลาดรูปมวยตะพายกลมปกรณ์จะเอามาจ้าชิงอรมวยเตี้ยมนุละห้องมนุละห้องมนุหะไม่ได้ส้มนิมนต์ปราบอีสบู่นะมนุษย์ละห้องตีนะละห้องละห้องไหนอะดูถ่ายละห้องไหนก็ได้เอาจะละห้องละห้องโอ้วันนี้มุกตอกยงกันน้ำมีละห้องบุญปรามตายก็ได้อะละห้องเก็บเปรียบเทียบเติมมนุษย์ละห้องนั้นปะหัดบานเลยละห้องมีเมียนจ้อนะโยมเอาแต่โยไอแต่ปะเบียชัดเจนจ้อร่างปะปัดเจนจ้อร่างอันจังมนุษย์ละห้องนั้นบานในท่าจัดนั้นมันทุนเลยเอาแต่ยัยปะยังตื้อจัดมันสอบตามติดดังตะเถอะใบบุญได้ใบบุญกับเพียงได้ยังเต็มอันนั้นจังอันนั้นตรายข้อมนุษย์ปัญจังอนุทายบอกสายบานปัญนังอนุทายช่วยดีนะเป็นคนยองมาจ้าเด็กคนมาจ้าสลังละห้องได้หรืออ่อนละห้องสลังสลังยังให้บานดำมกกดตกฉันเบอร์จังเมนเป็นคนมาจ้ามนุษย์ละห้องละห้องกาณาติปะวิจัยจ่อมนุษย์นาเดินลูกน้องโลกกระท้อแกหามนุษย์จ่อละห้องแกหาท่ากันสันทุบบอลชราณะครูนกันจะปะงาปะงาก็นะก้มยิ่งได้ปะเลื่อนลุนติดประกันรอเรื่องเพลียมประกายฉับประกันฉับคังฉับบัวมาไอเบอร์นาปะโจวิโยยี่ปีโจโจเอาไอเอาปีครูนนะอันนั้นคือทานเนี่ยเดินลูกน้องโลกกระท้อแกหามนุษย์ละห้องโดยละห้องติปะวิจัยจ่อจังได้อ๋อปกรณ์นะปกรณ์มาจ้ะสมนุยจองกรอยพยมกันนะขนมระยะปีนั่งเมียนนักเคยมนุษย์ปีใบเตี้ยจองโซปได้ยี่ปกรณ์เตี้ยเตี้ยจอมมนุษย์กับใบมนุษย์หัวไม้ยมนุษย์ตีตุยมนุษย์หัวไม้ได้สมนิมนต์ปราบมนุษย์กับใบมนุษย์ตีตุยไม่ตีได้โยมมนุษย์กับใบนั่งบ้านมนุษย์นั่งเห็นขมั่งเลยไอ้กูยอมไหมจ๊ะมนุษย์ตีตุยโดยที่มันได้ดังเนี่ยมนุษย์ไทยมนุษย์กับใบมนุษย์ที่ตุยอดดังได้มนุษย์ที่ตุยมาอยู่จะลองตามไปย้อมเป็นตุ้งโซนโว้ยมนุษย์ตอนสงัดสงัดเรามาจ่าเอ้ยสับสับจุยมาพอใจที่รอยนี่มนุษย์กับใบอดดังมนุษย์ที่ตุยก็อดดังได้อดดังให้อนุทัยมนุษย์ปีประเพณีมันดังเยี่ยมในยามไม่ใช่จังไออนุทัยช่วยพ่อสาธุสาธุสาธุครบใบดองโปรจิมลาวชลอยปีรัวขบขบายเป๊กท่าอดังให้อนุทัยช่วยพ่อมนุษย์กับใบมนุษย์นาแต่เชลงูตักเชลเบาขาดาวกับใบกีทมขมิ้นอย่างนั้นขายมนุษย์กับใบไอจ้าจ้าเจอหน้าตากับใบกับใบอย่างทุกครั้งมันกับใบตะกวมใช้งูมกวมใช้ลบกูตวมใช้เลียงอย่างนั้นข่าวอาปีเดียงไงมันตอนมาขายมันตอนปอกมาดองอย่างนั้นดาวมากระไปกระทมไม่ให้ซ่อมนั่งเชื่อแล้วขี้ขี้ติดอันนั้นมนุษย์กับใบอย่างเงี้ยให้เดินมนุษย์ซีชราอดใส่กัดเองใส่กัดแจงกัดตุ้มเอาจะปฏิบัติบามยอดบามยอดแก่หามนุษย์ชูให้ได้เดินมนุษย์นารอซีติยกแก่หาติดตุยคนติดตุยไปรอซีติยกไปเนี่ยคลาดไงมันจะเชื่อรอซีรอซีติยกกิธาธรรมติดตุยได้ปวดมาตมอมตะดอนวัดเวงยกโยกก็คลางตังปวดติดตุยมาด่าเราติดตุยยกอัดมาตะตาปัดเตยตังไปพลื้อไม้ปนไปชงายมันมาดอนโยกก็
ปนังเจเรื่องติดตัวเรื่องเมียมเรื่องคลายสระเรื่องคลายนั่งชวนกาที่เปรียบเทียบตัวเนี่ยโรซี่ตัวจะรัดได้โรซี่สังกัดสังกัดพอยุบเรื่องเงินกินมือมเคยอย่างนั่งโรซี่เหลี่ยกำบังที่หายแต่ปูโรซี่ยุบได้ไอ้ยุบคลั่งก็เป็นรอได้เหม็นถ้ายุบสระเพราะได้รีไอ้มนุษย์ชีมนุษย์ชีเกมันเอาทรัพย์มนุษย์ชีเต้นในขนมฉบับกรมหามพัดมนุษย์ชีตามชีเป็นดอกแต่เลือดตามเท้าหรือก็ดามเชอร์นะวิปังเลดามเชอร์นั่งตีบมพอดวิจารุรูปรถดามเชอร์นั่งสลับคลุนแต่เตนายมะดามชีดอกเลดามเท้าตีบมพอดวิรูปรถดามเท้านั่งสลับโยแต่ชีวิตเบียมวยยางนามันยืมแต่ตัวมนุษย์คลามาสนะในชีมวยจอมจิงนอมจิงไรโจเตะก็เมียนได้แต่ตัวมนุษย์แต่มันละอ้อยมันในชีมวยทั่วยังหันหาเกชมวกัตยุจินิกแต่ตัวมนุษย์มันหล่อย่อมมันเอาชีมวยด้วยรองทมอปะก็เมียนด้วยย่อจอบในมันทะเบียนเคลียก็เมียนเวียบบ้าไอ้จังนะมนุษย์คลาตื้อยื่นคอมตีปังคอมช่วยหายฉลองจำลองพอกดอลละดอลก็ดอลตร้อยซอยกูดได้ยื่นยื่นคอมปะดอปะดาลเอาเรียนเอาโซดไอเมียนจำแนวเชื่อดังดอลละเปลือกบานเชื่อดังยื่นก็ไปเตะเวช้าเกลียงเอาปืนเกลียงอาชงกเกลมลกุลยื่นก็เมียนได้จังเนี่ยคลาตึ๊บในตึ๊บสบายชราผิดพลแต่กาช่วยมนุษย์ปันดาเนี่ยเมียนสะเทจัดบนตัวไปชุบเรื่องแฮดยังนาคนนึกแต่คอมทวมปืนละอประปันแต่ประปุ๊ดเอายื่นเวียจ้าบาปมดก็ไอแซกุบบาปมดยังยังสังเกตเมื่อละตะจะรับระบอบมนุษย์ห้องอัตมาชงอลเจชงอลมนุษย์ไม่จำนวนกอดทรวดเมียนบดปีศาจเรื่อยให้ปันกอดนึกแต่มันเรียงอบมาตะกอดเตยติบอกรอบมันชี้เนี่ยยังกอดเธอไอ้กอดเธอไอ้กอดกันหรือก็ปฏิบัติกรรมวิธีไอ้อวัยนาในมวยเตยติบอกเตยจันเบาเกหรือก็ชุบอุปสรรคยังรอบมันชี้เนี่ยชุบปราชัยแล้วยังเงินเลือกกล่าวเทียดนู้นแต่กอดตะทอยเธอติดตามโยบอลธรรมาในเป็นนายยังสำราญเจ็ดคลุนยังเตยไปเจ็ดตะข้อเลือกกล่าวยังก้มสำราญเจ็ดคลุนยังดาวสัวจักตุ่มสัวเนี่ยเมียนบอดปีศาจตายังเตยทัวยางนาพัวยังสังกอถ้ากำหนดยังมกตะออนนายพัวยังนั่งไปจันเบาเกยย้อยหายยังนั่งชื่อเกยเตยสำราญเจ็ดข้อบายจังเตรียมเตียวยังนั่งสวายเราบอดปีศาจสัวมาเตะปีเนี่ยเราตีพองได้อันนี้ไอ้จังให้ดาไปเชียร์เวียงกับมอยแซบกบจอมมนุษย์ชีดได้ยืนคอมช่วยให้ที่บังพัดสำลับยืนวิ่งโดยเตี๋ยถัดดอลตรายซอยกุดหรือก็โดยกระเปือระมัดกลนยังนะอันนี้โยมดังไอ้เรื่องกระเปือระมัดกลนตานั่งเรื่องนี้เตียนขนมขมายยืนแล้วนะตานั่งกอดดักบานกอดบ่อเตยเตยเคยกระเปือวิเคราะห์สบายในกระดาลเวียนแล้วไอ้กอดเอาคอมดักโยกระเปือนั่งแต่ดักตักเอาอันนั้นแต่กระเปือนั่งวิเคราะห์มาดักตักบานแต่เมียนกับล้างกระเปือนั่งไปจ้องซีตานั่งเป็นใหญ่แจ่บานจังเต๋อบานจะดามชีเต๋อไปโดนเลยดามทนาวตีบังพอดวิ่งงอดามทนาวให้ยืนมือมนุษย์แบบนั่งโดยปีชนนเปรียเนียงเมียกันที่เยี่ยนเนียงเมียกันที่เยี่ยสะอาดโอ้สะอาดสะอาดดักเกี่ยมองเนียงเมียกันที่เยี่ยสะอาดมนุษย์ยืนอะไรขวานนักเคยสบอลซ้อนละมอมละมอมยืนเท้าใส่หลังเปลือยลงปันตามปัดยกแต่เงือกได้เนียงเมียก็เนี่ยยกแต่พลื้นดินฟันเป๊ะจ้ะยินนอนเปรี้ยนเมียนมนุษย์พลื้นปนังดอลสะอาดเป็นยานามาแต่ดังก็มาอยู่เด้มใช่เอาสอบเอามาหนังกับนายเนี่ยดอลเออเนาะเออนั่งกอดดาวที่เคยเปรี้ยนเนี่ยบุญสะอาดอ่ะเดี๋ยวโกนนั้นแพร่จีบานซ่อมขณีจะมวยโกนนั้นนึกทาโกนโกนนั้นเราจะคอดเปรี้ยนแน่เนี่ยบุญนั่งนั่งสั่นไหนยินเลือกโกนเอาผมตั้งที่ในจำนั่งยืนเลือกคนเอาในจำมายืนไปหายโกนแต่ดอกเสียแต่แก่ปุ่นยายเวียยายเวียขี้มรอพระใจโกนยืนบาร์ให้แม่ไหนแม่สาระไปโกนยืนได้ซ่อมขี้มองต่อเอาโกนนั่งดักท่าโยกมรอพระกามาไอ้หาวโกนนั่งก็มาแม่นั่งก็มามาดอกเสียแต่บัดฮิแต่นาบัดเอาจำแต่นั่งมันอย่าเอาเลยแต่นาบัดรอจะรอแล้วมันเคยปองตกสนามเชิงมวยยายเจมันได้ก็เลยเคยยายนั่งเช็ดตีจะนำก่อนไปสนามเชิงเอาเวียมนุษย์นั่งกินมันโยโกนยืนที่สนามเชิงมนุษย์นี่ออกกันเลยเอาเวียออกกันเลยให้มนุษย์นั่งว่ามนุษย์พร้อมจะได้จำในดอลมอสในตะปีไอ้กรมตะสมอกเชิญที่โดยสักคลาใช่ไหมตะเก็บจอกจำในวิตะปีเฮ้ยมนุษย์พร้อมกรมตะไพ่ไอ้แต่เคยที่ยังโกลาวี่รอจะรอแล้วเคยแมนเคยปองในของนำเชิญนู่นในตะแนงซอกในตะแนงซอกเคยไงมั้งสักมั้งสักมั้งยังเลิกคนนั้นยังเลิกคนนั้นพระองค์เธอตำดังฉันกินกุยจ้ำพระองค์สมดายทอมอ่ะ
ปองสำแดงทอนลึกปีรูปเรียงกายสันเตหารูปเรียงกายโปเตซอยรูปกันนัดแทงที่สมบกในรูปรูปรูปกลายปะทางกุนนางเชิดบองปกพอยเตวิงตะเตในขนมครัวมนุษย์ยืนนั่งเมียนตะเกาเชียงแปดสตูนนั่งยมบุญยมมันเชื่อแต่หอยแปดฉลองมือละขนมบวบเวียนขนมตะตังขนมเชียงขนมจังยังก็เมียนตะเกาเลยได้ไอจังขนมครัวมนุษย์ยืนเมียนเมรุกชราผมพอดแต่กาเจนจะเป็นขนมครัวมนุษย์ยืนมาไอจังเตยส้มไปยืนหอบและบอโจเตยชิงันแบบปนาก็ได้ยี่ปีเจนจะลบมาเว้นอย่างแต่ละอ๋อโดยอ่างกาโจเตยดิไอยมจะนำเมย์เจนดำไปนั่งรอได้บายจังไอ้ขอนแต่เบียมเบียมขนมมอดมันตุ๊กเชะมาประจอกเกนี่กี่รถรอนานที่อัดเอาแพ้จังครูนยังไปอัดสะอาดอัดอ้อส้มไปแต่ละอ้อมาเพลตตีบังพอดเป็นเตจิ้งยืดเตจิ้งแอลเตจิ้งไอซอบยางมาเอายีตาสตับทอจุ่มเมนเทนบานโยลทอสมรัยดอลลาร์นาคีหรือมองโยมยีปีโกนนี่จงจามจงผมน้องขังเปรียมน้องใสอันสาดบัดเกมาสก็มาตัดมาถ่ายอ่อนอักรอจึงเกิดขังนะขังเปรียนะเราละครังไปจังเต้ยยตาดังสำหรับอนาคตคนเล่นในเตี้ยให้ก็ตะบูตั้งปีเนี่ยยตาโยโกนจะเอาในจมูกปุกมีปุกมีเนาะเคยโกนนังสาจะถวายสไตเต้นองบานวนเนี่ยจะถวายสไตเต้จะในจมูกสไตเนียงนังบานจะในอาศัยจมูกนังเนียงสามาวันไตติดจูเกติดผมมูลปักปุกมาเชียเปรียเทียบอยู่ผมมูลปักปุกเชียเปรียมันแต่ปนอเทียนเอาอยู่มวยเนียงสาวมาแบบไตเคยเนียงนั่งแองกรุบโบเชียเปรียดับพอเตสนาทัวชิงฮันทัวไอบังเรือเปรียเนียงนั่งจองกับนมเกนั่งเตลดประสาทลดเวียนเวียนเกแช่งงอปอมนุมาสัมผัสยงกันได้กำเปียเนียงนั่งตีบังพอดสัดยอนเนียงนั่งมอกัดสัดอังเอาอังไงมาดมอังสัดครูนายอันเนียงหกครูนายมังไงมาดมมังไงมาดมตอนละสลับอันนั้นมาปีไอ้ก็ได้แต่ในชีวกรเกตีผมพอดตึกเอาจีสลับยางเวตันีอันนั้นหอยมนุษย์ชีได้ประคนมาจ้าจังบานจีโกนนะนะโกนนาแต่การล้างมาหอยถวยไม่เออตึกเนยถวยไม่เออลำบากบัดการมาที่กรมการมาไอ้บุญบานจำกอดการมาถวยไอ้ปะบานจีกิตาโกนแต่การมาหอยถวยปากไม่เออชีมนุษย์มันดังก้นโกนนั้นวิอ่อนเชียงโกนได้มันตอนการติดหรือก็โกนการหอยสลับติดโกนการมาหอยสลับก่อนบ่ายเชียงโกนการมาในรูปปัญญาบาปใหม่เอือเฉยจังบานเชียงโกนบัดการมาหอยเชียงโกนละอ้อประกอบโดยทอกัดติยูก็หอยใหม่เอือหนึ่งกอดแหลกกัดติยูลำบากโดยสายยืงโปรกอดเปรียบโดยจิตตามทนายไอ้ยืงเปรียบโดยจิตชีมาชีโรคจิตมวยใหม่เอือนางไอโกนาแดนละอ้อคือโกนเมนทอกัดติยูมันเพื่อจิตโกนชีเตน่าอังไม่เช่าส่งชีสาธุชีบายบรูกบอกบายอโกนาหนุไทยเลยเลียดอกโกนายุงไอ้จอกโกนังเตี้ยตามเมียนประมาณเตือนหนุไทยสมนิมนรอจกยมกันนานดาเมียนโกนไม่ดักสัวโยมยี่เต้ยยคลาโกนบุญคลาโกนปรามคลาโกนตัวมวยดังสัวโกนปีนาสมนิมนต์สัวมาดองตีเอ้สัวโกนปีนาสัวโกนตังอตังโกนโยมมาจับบนตังโกนโยมโจรวมจังในขนมทอในเปรียสมาสามปศปองสมใดอย่างปีโกนนังตาโกนนังเมียนประมาณได้อนุทัยสมรตนิยบอสายสลายสะนบองโกนเมียนใบตรึกข้อสมนิมนต์สาธุมันดังเตามันดังคอยรอบโลมือตาใบนุชมูหะใบคลาสโซนิมนรอบมันดังชมูเต็มเนี่ยคลาชมูมายชมูมกชมูสกชมูสาวมขยมกันนามันดังแน่ปันดังถ้าโกนเงินใบนั่นคือโกนพระมวยโกนใส่มวยโกนตื่นมวยสมชีพสาธุเตาได้ปันมันตอนจอมดีจังบังจังดังอัมพีชมูเซิงแต่กงเซิงเทียดกลายอัมพีชมูนั่งแต่ชมูหะไว้ได้ปิดประกาศนองทอแปรปตรงสมัยยานุท้ายโซบอสลายรอบจึงเกรปคนมาจ้ากงเมียนประมาณเกรเมียนจึงเกรเมียนประนองได้สมนิมนต์โอ้เบิดรอบจึงเกรบานในธรรมตะบอบุญปีกูไอ้จอกบูนน้อยชมูหะไว้คลาดได้เตืออนุท้ายสมบอสลายอัตเจียมวยเคติเจียมวยตินกะมวยอันเตเวสกะมวยชมวนจังไอ้สมชีพตัวมันชีพเบิดฉลาดจังอัตเจียเคติเจียตินกะสมนิมนชีพอัตชีพเตตาโกนตังอ้อนังมีนในอย่างไม่ตั้งปีอัตตะเจะเคตตะเจะตินกะอันเตวีสิกะไอ้น้องอนุท้ายทรงอธิบายบอกสายมือให้ได้บางเจียบมีนโกนประเพณีจราอย่างนี้ขอบเคลียอย่างน้าสมรตนีเบิ้งเย่ปีโกวิ่งนั่งขยมกันนานั่งบอบอดอนให้เนี่ยอังตะลุกเนี่ยบอโกมันก็ได้ก็จะไวยายฉลองแขกมวยติดแขกมวยส่วนโยมมามัด
โยมอติโกไข่นาบอบานชงายจึงเกไข่นาได้บอบานชงายจึงเกโยมตรงฉนังบอดักเองบอดักฉนังกูกับปงฉนังให้เจ้ากูขาดหน้าเจ็บแปะสบายจืงปงฉนังตีดจังอางตะบอกูบอดอลอยนี่บอบอมชกโดยถาธรรมาชีกูเว้นกึศตะปีบอไวบุ๋มเบาตั้งอภิโจนนำเมาไวสับละหูปัดดังไอติดจิตติกูบะจืงดูละให้กูนั่งตะไวคลังปีนั่งแพ้ตะก้นจีอองมาเจ้ากูมุนยางนั่งตีมุ้ยอัดแต่เจ้ากูกลายปีโคลนยืงตีปีตึนนะกะโกนได้ยังซ่อมเกมอนจับหรือก็โกนเกอเอาตีใบนั่งเกอหาถักเข็ดแต่เชี่ยโกนได้นึกน้องจุ่มน็อกแค่จุ่มน็อกได้น้องกากรุ๊กกรองระบายยืงโดยจิตลมเมฆคมลมเมฆสก๊อกยืงจีโกนใจระบายลมเมฆคมโกนใจระบายลมเมฆสก๊อกนึกน้องจุ่มน็อกสก๊อกเตรียงยังเต้ไอตีบุญน้องอันเตวสกัดคือโกนซะนานามาเรียนไปยืงเต้ยังจะตกไปโกนได้อาตมาลือเปลี่ยนเนี่ยครูเนี่ยครูกอดหายโกนซะเตยๆปรัวฮะเออโกนคุยนะโกนโกนเราจะด่าก้นก้นง่ายอันเตวสกัดรีไออาตเจียก้นกาปิคลุนนั่งเวียนเมียนใบเกี่ยห้าธาณุจิตตะบดอาเตจิตตะบดอาเวจิตตะบดอนุจิตตะบดโก้ดันอ่อนเพื่อตุ่มลมตุ่มลอดตามเมียดาใบดาอันนั่งเวียนอ่อนสาวเชียงเมียดาใบดาปันตามไม่เออเพื่อสั่งก้นเพื่อสั่งไม่เออเพื่อตีนตามเพื่อตีนได้ไอ้คนมาแบบเตี้ยอเตจิตบดอันนั้นประสาวจึงเมตตาใบดาเตี้ยแม่ตอนโจสัลโกนเช็ดดักนอไม่ถือสัลแม่มันจงเธอบ่นดักนอไม่เธอบ่นเตี้ยไอ้จึงนายอโมยเจดาเวจิตบดโกนอ่อนบ่มพัดบานเธอบ่นเธอเตี้ยน้อยแม่ที่ส้มแต่แม่ก้มตกเลยไปให้เธอบานนะส่วนส้มเลยตกบานโกนจะไม่ส้มเลยตกถ้าเธอบ่นโกนมาโยกมหาวิจิตรก้มดังได้ไอ้เบอร์มันจังไอ้แม่เออแหละกันจะโยกเขาชมูมุกมดดาวซาโกนไอ้จอมคราวนั่งได้นี่โกนเมียนใบประเภทระบบมนุษย์สมนิมนต์ตะตูลสาธุประเดศนังสุขตะตูลไฮอนุไทยจังตรัสอนุไทยอธิบายบ่อสายมกขนองเปนนี้โกนประสัยได้ประรุภเพื่อบ่อนั้งจอมเจียโกนละอ้ออติจิตติบดคือโกนประกอบแต่ดอยกตัญญูกตเวทิตาทอบานเพื่อบ่อนจำรังประจนจุนโลกเนี่ยเมียนก้นได้เมียนชีวิตรูนัยอนุไทยขยมกนาชงองไตเตียธาเจ้าบากูละอ้อได้คอมฟื้นบนจุ่มเฮินไปจนจูนไม่จูนเอ๋ยจ๊ะตาเปียธาจุ่มรังไปจนนักบานในสิกได้ธาไม่ได้อนุไทยบานในถ้าโกนโกนนั่งจ้องเพื่อไอ้แม่เอ๋ยนั่งมีนายุแวงก็มาเอาฉาบสลับในจีมันลบโกนเจ้าจ้องไอ้แม่เอ๋ยรัวบานยูส้มนิมนต์เกลียดสาธุบ่จังโกนโปรสไรดังจังไอ้กวัดรูบานยูจ้ะบ่จังไอ้กวัดรูบานยูฟื้นจังตาอยู่แม่ในก็อย่างไม่อนุทัยสมนิมนต์บ่อสไรแม่สมชีพสาธุไอ้จ้ะบ่แม่นตากูฟื้นระเบียบไม่คลาดดังไปไอ้แม่นบานเวงสมชลาวีฟื้นตามระเบียบโดยกิกระปองฟื้นนังไงคือตีมวยเกี่ยวท่าชีวิตมหากชีวิตมหากรรมนึ่งตรองโกนจักดักบอสบอกสรอยตะกอดจุ่มเลียงชีวิตกอดไอ้ปีปีแถวทายุวัฒนากชอายุวัฒนากรรมนึ่งตรองนิมนต์ประซองมาจำรานเปรอะประรัตกอดสดับอันนั้นบานอายุเว้ยในซาบานสดับเปรอะประรัตถวายล้วนโจจิโกนเสือเปรอะขมอยปีนาจงมอบินเบนกุลเลนเฮียนได้ปลุกแม่เอยงจิโกนเสือเปรอะให้ไอ้จำในตีใบอันนุปเตียนนะก็จะนุปเตียนนะกรรมอายุเวงดาวซายังถือบนออฟสตอร์ขี่มวยยังเอาระบบดำใบกี่รู้บ้านยังรู้ได้เอาใบเอาตึกเอานมจำในเครื่องประชัยบุญประซองโยตปลาเตอรู้โยมยิ้มโฮเตอรู้จังให้บ้านที่แนวมาจากบนนั้นตะบานอันในซองถือเอาชีวิตนั้นเวงได้อันนั้นใบนั่งไงคือทุบบนออฟสโตร์จมูกจิตีจอมคราวนั่นคือที่กำปองทุบจำรานไปจนคือจังไอ้สมชีพสาธุชีพเฮยจอดาดาบาสันเจียงฟืนจังเฮยบานสมราชเตยจิตบนกุศลมีเมียดาใบดาดอกบ่อยเยอะบานบนกุศลคือบานอายุเวมันเฮยจอดจำในโกนโปรสไรวิ้งได้เมียนทอกระตันยูกระตะเวตีจังเตยบนกุศลนั้นตอบหมดบานอันในสองระเบียบไม่ได้อนุทัยตัวบ่อไรตะบ่อไอ้สายละหูเอาปะกุนมาจะหายบ่อกูไงเนี่ยดอละเบิ่งยีตือนั่งทะลอบเนี่ยกระปงชนังปะกายบ่อกูดอละบ่อกูพนมปิ้งบ่อมันดอกูกระปงชนังไง
โยมยึดปุตตะพอระสัตย์ได้ส่วนเจ้าชกซอกสาริกาโจเด็กใส่โจตุนงขมุมโจปะเกลงไอ้ยายตาตุนงจีจอกจึงไอ้พี่เขาซองยื้องตุนงจีจอกจีแก่จอกจีกงไอ้เนี่ยจองรอมบงมาเลยกีกระปงแต่สื่อจีแก่ฮะไปยื้องในแต่ไปแช่พร้อมไปชกตัวยกสมานนะแต่ยายยายลางแต่บัดพอดเนี่ยยันกันอะไรล้านปะก้นมาจากโยมกนาส่วนติดติดช่างก็มาจากโยมกนามันส่วนซองมาบอกขยาโยมกนาจำเหินไปจนในทีมุ้ยขยมกันนาทัดดักบอสบ็อกซ์รอยตึกจุบเลียงชีวิตกอดจ้าวเวะกลายรอยตึกนั่งเอาไว้ยังมันดักบอสบ็อกซ์ยังโยตึกประตูตึกตึกแบบไม่ให้เบอร์สัญญาในเข้าไปตะเล่มใส่ก็ตะดักตะเล่เด้อไม่หรือก็โยตึกเพียงโยตึกสระตึนดงตึกยังไม่บานยังกิจจำไปเพื่อกลายรอยตึกดักเกรดดักเชียงมากลายคลาเพื่อบอสบ็อกซ์เพื่อสลอมไม่ดักกอดตีนอ่ะไม่บานจะดักจังไม่ก็มันโยกอดตึกประตูตึกสมนิมนต์ปราบชงอจำกะไรละอ้ออยู่บางจิตเจอโยกอดแต่ดักประตูตั้งปีพรุ่งนองกรรมวิธีบ่อนี้ยังจองเลือกตำกลางตำลางคนระบอกเมตตาไปตานั่งอ่อยบานละอ้อสราวจักนั่งบานในตายยังจุ่มเรียอุปตรุภัยอันตรายหรือก็ปีสมดีได้กอดบานเพื่อมาเลือกยืนการกอนធ្វើប្រុសស្រីនឹងបានធ្វើមលើមេតាបៃតានឹងហើយគាត់នឹងខំលៀងជំរះចិញ្ចឹមយើងតាំងពីតូចរហូតមកដល់ប៉ុណ្ណេះឥឡូវនេះកូនប្រុសស្រីបានប្រពន្ធធ្វើបន់នឹងដាក់គាត់លៀងនៅលើបោកសបុកនឹងបានន័យថាតបស្នងសងគុណលៀងជំរះអំពើបាបទាំងអស់ដែលធ្លាប់មានពីមុនមកនឹងឯងឲ្យជ្រះស្លាស់បានសេចក្តីសុខខ្ញុំកណាបោកស្រាយប៉ុណ្ណេះនៅសល់ប្រមាណឲ្យអនុថៃជួយបំពេញជួយបំពេញទីអរគុណណាស់ឆានសល់ឲ្យគេញោមញាតពុទ្ធបរិស័ទទាំងឡាយបោះស្បុកជាតំណាងឋានសួគ៌អាក្រែឬក៏អាជើងម៉ាឬក៏សឡំនឹងជាតំណាងឋានសួគ៌កូនចៅហែម៉ែឪដាក់លើសឡំដាក់លើបោះស្បុកមានន័យថាកូនចៅលើកម៉ែឪដាក់ទៅឋានសួគ៌ខាងតកៅខាងកពតយើងនិយមហៅបុណ្យនឹងថាសាមញ្ញាពិសេសអាពិសេសម៉ែឪគឺការប្រោះព្រំស្រោចស្រពលើកតម្កើងគាត់ដាក់ទៅឋានសួគ៌ចាក់ទឹកតិចទៅលើគាត់មានន័យថាឲ្យគាត់ទទួលភាពតិចតិចពីកូនចៅដោះដោយសាប៊ូក្អូបមានន័យថាលាងជំរះអំពើបាបក្លិនឆ្អាបក្លិនឆេះដែលអង្កាលពីគាត់រស់ស៊ីមកណោះរស់ស៊ីចិញ្ចឹមកូនជួនកាលមានកេងមានកັບមានលឹកមានខុងវាយប្រដកពូកំប៉ុងបតោងទៅលើភ្នែកជីងពូគេកុហកគេមិនបាត់គេមកកាក់មកចាប់មកសែនហ៊ានលក់បង្រត់បង្រាស់សាច់ធាតទាំងរស់មានកាប់អស់កាប់ព្រៃដុតព្រៃឆេះសាច់ឆេះសត្វធៀបកាប់ដីដាច់សត្វធៀបអីសពយ៉ាងដើម្បីចិញ្ចឹមកូនអញ្ចឹងវាមានអំពើបាបច្រើនបានជាកូនចៅលៀងជំរះអំពើបាបទាំងនឹងក៏ឲ្យគាត់ជាប់ជំពាក់ទៀតហើយដល់អញ្ចឹងទៅដល់តែលៀងទៅខ្លាចវាមិនជ្រះវាគ្រាន់តែជានិមិត្តរូបបានគេនាំគាត់នឹងជូនសំលៀកបំពាក់សពុតអាវសាវស្បៃឲ្យឲ្យចូលមកសមាទានសិលវិញពីព្រោះការដែលនាំម៉ែឪឲ្យចូលសមាទានសិលឈ្មោះថាកូននឹងឯងសងគុណមេត្តាបេតារោអសិទ្ធិសធិសម្បទាយសមាទបេតិនិវេសិទ្ធិបតថាបេតិមនីលភិក្ខុទាំងឡាយព្រោះម្ដាយឪពុកណាមិនទាន់មានសធិសិលក្ខៈកៈបញ្ញាកូនដឹកនាំឲ្យមានសធិសិលក្ខៈកៈបញ្ញាកូននឹងឈ្មោះថាសងគុណបានជាគេប្រគល់ម៉ែឲ្យមកស្ដាប់ធម៌ឲ្យមានសធានិងមានបញ្ញាគេជូនរបស់របរដល់ម៉ែឲ្យគាត់បានទៅគាត់យកទៅធ្វើទៀតឈ្មោះថាចាកកៈហើយក៏ដែរហើយមុនប្រសងមកដល់ទីកន្លែងនេះឲ្យគាត់សមាទានសិលឈ្មោះថាសីលក្ខៈនឹងហើយជាការសងគុណរបស់កូនចៅហើយបើកូនចៅគេមានទធាជ្រះថ្លាអញ្ចឹងតើបានបុណ្យបានអានិសង្សយ៉ាងណាម៉ែឪក៏បានអាយុវែងឲ្យពរកូនថាឲ្យសុខសប្បាយញោមណាពាក្យព្រះតែយើងតើគាត់ស្នាប់បាត់យើងរកព្រះលែងបានហើយអ្នកទៅនាទៅលង្កាត្រឡប់មកវិញហើយថតបានសិទ្ធិព្រះថ្មព្រះស៊ីម៉ង់នេះព្រះមែនទែនព្រះនិព្វានបាត់ហើយប៉ុន្តែព្រះអង្គថាម៉ែឪយើងនេះជាព្រះដែរធ្វើបុណ្យបានដូចព្រះមែនទែនដែរអញ្ចឹងតើគាត់នៅរស់យើងជូនបាយទឹកនំចំណីគាត់ពេលដែលគាត់ឲ្យពរយើងសុខសុខឲ្យយើងចម្រើនចម្រើនកុំឲ្យគាត់ជេរដាក់ទំនាយទៅជេរដាក់ទំនាយមិនសុខទេអញ្ចឹងកូនចៅនឹងរមែងរស់ស៊ីមានបានកើតកាលមានគុំតិចតិចទៅទីកន្លែងណាក៏គេស្រឡាញ់គេចូលចិត្តគេអាណិតគេអសូរដែរណាញោមមហាស្នេហ៍ប្រកែកបំផុតអ្នកមានធរកតញ្ញូនឹងបើអានរៀបចេញទៅណាមណាថ្វាយអង្គមពីលើនឹងមកថ្វាយអង្គមគ្រប់ទិសទាំងអស់នេតលៃសួរថានេតលៃទេវបុត្រសួរថាព្រះអង្គថ្វាយអង្គមណានាថាណានាដែលដឹងគុណម៉ែដឹងគុណឪកោតខ្លាចតកោរៀមច្បងចាំម៉ែចាំឪយើងថ្វាយអង្គមទៅនោះ
จังตึ้งเทวดาจังหลายก็ทวายกุมตามปันไอ้บุปผันยศไอ้เทวดาเทวดาหนึ่งสกมนุษย์ยืงก็ตามไทยอาซาเยืองได้นี่ฮะมหาสนายประแกมพกเตะดอยเทวดาตามไทยอาซามันเงยจังนั้นเลือกใส่ยนเลือกเตะจันนองที่บ่ายจังเตะขนองปราตุวิ่งขนองปราเมวินีมวยลูกท่าโกนพอใส่นาเมียนตรอบทนเทียนหายครุ่นมันบานจึงจำเรียซาเมียนตาใบดาได้จ่าเฉลี่ยหายลูกเตยเชียนอมาวินีเบอร์มันดังคนแม่มันดังเอ้ยชีพเทียนในที่ใดวินีมวยเป็นได้เราละขนองเมียงคุลโลกธาเมียตาไปโตอุปัฏฐานังเอตามเมียงแก่ละมดตะมังนานาตุนกบำรองเมียตาใบดาโกนังชมุทัตพื้นเมียงโกดอดอมกาดเมียงโกดอดอมแต่เตวตาโรอรอบชนามโรมันเงยเคยเดนิจเมียงโกดอภาษากุมรู้ดอละอระแมงเมียนดอยิงกุมรูปีตีมวยละมอคางขนองตีปีละมอคางกลายละมอคางขนองเลียบองโลเพะตูสะโมหะแต่ครูยืดแต่ทรมกับนั้นมาโดยมาเรียนมันเห็นใจเนี่ยนะเห็นใจทุ่งบอลรีไอกำรูคางกลายสำหรับโกนกีดตียอดสำหรับตามไม่เอคลาเคยกีสระตึกกีจูนใบตึกนมจำในไม่เอเกจังไม่คลังโกยยมตึกเนยไอส่วนตึกเนยสนอไอสนอตะโกนขยมเมียมได้ทุ่งจังเอาซ้อนังกาบันโกนยมทุ่งจังเอาตั้งปีกาดมอบปันแนมได้เคยโกนขยมทวายกลุ่มขยมไม่เมนแต่เป็นทะเนนบายอยู่มวยขยมไม่เยอะได้จังเคยโกนกีล้อสนอไอนั่งชีกุมรู้ลมอมวยได้กัตตาญูตาเทียมมูลเลียกัตตาญูตาปฏิเนตากัตตาญูตายศนิยาสาวปัญญาอยู่บัจเจเตกัตติญูจิริโกในกสละพอตึงปวงกัตติญูจิปฏิเนระบบารมีตัวตึงปวงกัตติญูจิแห่งไอสมรักบนดนตรีสกแปดยามกาณาบุกันติญูเมียนหอยสิกระไดปัตนาหนึ่งบนดนตรีกรมัยสมรักได้กระเด้เมียนทอกัตติญูบานสดับทอบานมอปเกินจึงหันประซองบานโยมยึดนองภูมินองสกเตยทานซัวไออาซองตึงอ้อคืนได้สาโกนใจเมียนทอกัตติญูจิเมบนตึงอ้อเบอร์เมียนกัตติญูไอการตอนบนปัจจัยบุญบนเตะขนาดโนปตีในสอบยางดาวซากัตติญูไอจังโกนใจนังบานสกบานจำรานนะเปียได้ยังเมียนโกนมาก็สัตตะโกนหล่อชุบแต่นังเปรี้ยปะเตะแต่นังพอชุบแต่นังหล่อชุบแต่สอบบล็อกเล่งเวงเบลกับนาเตินรูปแพร่เดริชานาโซระกายให้เฮายังนังไอก็เล่งควะเล่งควองเล่งคลองเล่งโกวีโบบุชกุนให้มาการจิมนุติปดาเมียนปัญญาพลือคลาโรโรจิตบะเมียนโกนสัตตะโกนหล่อปันนบถวยไม่เออตะพเนจิมดอยังเมียนโกนก็ถือไอ้ตะคะแนนได้จังอาในซองในเนี่ยถือหล่อตั้งเนี่ยมาโจจับเนี่ยพอลังสดแต่บานสิกระไดหล่อปัทนายังนายังนาสักสังแต่บานสำไรโดยสิกระไดปัทนานาเปรครูกองไรได้กองฉนังสมนิมนต์โตตูลปฏิสนังสุตตูลายนุไทยเปรูนักโยมในยายมอลังกบกบายอะไรนั่งเมากันแต่จางแต่หายหายมีเนี่ยตัวลูกเอามาจาคลักประซองคลักนั่งตะเซสมนัวสัวดอนี่อนุทายจางได้ปัญหาเลยน้องเมาจางได้แต่หายน้องมันดังทากัวฉลาดหรือก็มันฉลาดดีจังปะกินเอาอนุทายมือสมนัวนั่งทากัวฉลาดหรือก็มันฉลาดตามปีวิลีตรูตรูตั้งตั้งเตอร์อนุทายสมนิมนต์อ๋อปกติคือปะกินสมนัวลูกเวมาเอาธรรมะต่างอ๋อตามก็ดัธรรมะมันกูฉลาดที่กมอยทาธรรมะนั่งโลกพวงกาสมโนนึกที่อัดประเกณฑ์ธรรมะนะที่ประเกณฑ์โลกจังเถิดตัวโลกเนี่ยฉลาดบันเทิงบรรดาไรโลกอ๋อแต่กลายสรุปรุ่นมอยธรรมะต่างอ๋อให้จำมือประต่อปีนังเติ้ลสายคันสายเมียนที่ประเกณฑ์ไอ้มือรุ่นเทียบเก่าโยมยึดปตบอระสัตโยมกันนาในชมัวนึกสกีนึกสกีเหมือนสกีงี้นะสกีกงในวัดเมาโอ้ลงนะสมสัวได้เดินครบเดินได้หาทศกายะสักสักนั่งอยู่ตรงอยู่มวยกายะนั่งคือกายไอ้เบยังทัดเทศกายะเทศกายุลเคยตรงอยู่มวยกายสกายะเทศเมียนในท่าการประกันกายนั่งทัดที่ระบอกลุ่นฉันสมนุนได้ไปตรงเงินจบดอกบอดเนียมในขังจองติดจะสักสักนั่งอยู่พร้อมจะมวยกายยะนั่งพร้อมจะมวยกายไปยังก่อนสวดสักกายที่ก่อนพร้อมกายที่ปัณณบุคคลในตั้งบุตรสักกายจะตัดเทกาประการกายนั่งชีรบกลุ่นตามปัจจุบันมาโดยท่ายืนเมียนใดมาดองเจ้าหายเมียนดามสวายมวยดอกนั่งนั่งดอกดามสวายมวยตั้งยืนท่าดามสวายบ่อยยืนหายสลักสวายก็สลักบ่อยยืนหายกาสวายนั่งบ่อยยืนไอ้ดอลแต่พลายสไว้กูพลายระบอยืงยอดเมนฉบับนาปากไก่ป้าในโปรดังสไว้ก็ดอกเรือใดยืงยังทำไปเชื่อระบอยืงแต่งอ๋อแต่ตัวสกอร์ไล่
ที่โปรดามสไลด์ต้องเดินได้ยืมไปสัตว์ระบอยืมปั้นเงียบมายืมไว้เนี่ยไปการเงินได้ได้ยังยืมระบอได้สอกระบอได้เจี๊ยระบอได้ช่างระบอได้อันนั้นเรื่องปัจจัยจังพอดามสไฟดอกเลือดใดยื่นยื่นตาบอกยื่นไอ้เจ้ายื่นมาดอกเลือดดาวเลือดใดยื่นมาการเลือดใดกันแน่เนี่ยยื่นก็ระบอกใดตัดเปลืองช่อได้ยื่นการเดินทุ่มลุกยื่นใจใจระบอกแผ่นใดแล้วยื่นในระบอกเลือดแผ่นใดตาตาไอ้ดอกละไงสลับตึงเว้นตกไอ้เจ้าเลือดแผ่นใดจังอันนั้นปกติปัจศาสนาปัจจุบันยื่นมันจังไอ้ยื่นเลือดประกันกายระบอกลุกนั่งการสักกายจะติดเทโดยมันได้ทายถักก้นในประท้อก้นในประท้อคือสิ่งใดหล่อได้ประท้อนั้นดักนอมสัตว์ก้นในประท้อนั้นคือรอบสบาคาเตาต่างอ้อหนึ่งในก้นประท้อที่ใส่คลาที่ใส่คลาจังเติมให้แต่ใบบานเชี่ยป้องมันกุ้งในวัดในปัญญาในบานชราอันจังไอ้บานที่เปรียมเป็นชั่วโมงชราอันชั่วโมงจะเปรียจินน่ะใส่ปลัวป้องชี้แนวมีชั่วโมงเปรียเพื่อกวีชั่วโมงเปรียอรหันชั่วโมงเปรียไอ้คลาตีนอ้อព្រះវិចិត្រតមាព្រះអរហន្តហើយមានឈ្មោះមួយទៀតព្រះដ៏មានព្រះភិយព្រះបរមសាស្ត្រាចារ្យបរមគ្រូអពាក្យថាព្រះដ៏មានព្រះភិយហ្នឹងគឺព្រះអង្គបែកភិយចំណែកបុណ្យអញ្ចឹងបើព្រះអង្គនៅតែមកកន្លែងនោះមិនសមឈ្មោះថាព្រះដ៏មានព្រះភិយទេឈ្មោះថាព្រះដ៏មានព្រះភិយគឺព្រះអង្គបែកចែកចំណែកបុណ្យនៃនេះខ្លះឯណោះខ្លះចឹងទៅទៅតាមនិស័យចឹងបានជាគេហៅព្រះអង្គពនាមមួយថាព្រះដ៏មានព្រះភិយណាไอ้ขยมกนาชลอยมันดังทาตรังมันดังทาเป็นปฏิปกรณ์มาจ่าเต้ตามจำแนกใจจ้ำบานปนแน่กนาไอ้ใส่เปลี่ยนใจยมประกาศน้ำเมียนจำงอลปิปัญหากรรมสุธาตาทุบบนชุนเมตตาไปดับประกาศไรชนบนกัตยูจำรานประชนประจัยบุญติ้งเครื่องประดับประลองมารีบจงนังวิธีจำรานประชนไอ้สมประกรณ์เมตตาสายบมพลืสายบมพลือถ้าติงมาหนังบ้านหรือเหมือนบ้านจังไงก็ไม่จังเรื่องเปียธาปล้องมาปิดพล้องบนล้องเวชินิยมเกริยาพล้องกาลพิสมัยดาวมนุษย์ยังเมียนจุ่มเนื้อเซ็งเซ็งกาณาก็โยขมาติเจ้าขนมปรีนะสมัยก็เมียนก็โยขมาติเจ้าขนมปรีสมัยเปรียโดยโลกโซพอนก็ติเจ้าขนมปรีทำไมยืมก็โยติเจ้าคลาได้เมียประดัดตะตะเลพ้องเนี่ยในตะตามตะเลซับในเลือดดำเรียงดอลสลับตึ้งคือดักประดัดตึ้งไอเนี่ยในประเทศอินเดียได้คือดักตะตะเลกงกี้ดักตึ้งไอเนี่ยในประเทศเอสกิมูได้คือโยติดักในเลือดตะกอไอเนี่ยในตีเบย์เพคังเชียงก็โยติเอาธรรมะซีกับชรามาธรรมะซีเบื่อธรรมะมาซีบ้านแม่เออที่บ้านบ่นจังตุ่มเนียมข้อข้อคนเดียดอลทำไมยืมโยติดักขนมปรีนึกถ้าเบอร์ซันเชียจองไอกอดตาไอโยติจมูยเนี่ยคลาตเตอร์แม่นั่งก็โจจะอาประดับบกสลาตานั่งก็จะเฉยฉลาดอาสมกอาหมูอาไอบอกก็ประมาณก็จะได้เจ้าจมูกอาต่างอ่ะจังบัดยังแตะกับวันแล้วทำไมยังแตะกับวันกาทมทมนั่งตามประดับกานั่งสำหรับจับจิตโยตปราตีละเปียจิตสลับเตอร์แตะกาไงเฮาอีเปียโยตกอบไอหน้าจอบกาหนึ่งตีจีนั่งดอลกาลางม้อบานกาหนึ่งทวนเนี่ยเมียนตีไปแช่อันนั้นเวียนรอตำเนียมแตะกาหนึ่งมาเฮ้ยดอลจังเตอร์กีกอบគេយកទៅកប់ដល់សម័យគេកប់ក្នុងដីគេយកអាគ្រឿងប្រឡងហ្នឹងទៅកប់ដែរសិក្សាខាងបុរាណវិជាកាយរោភ្នោបុរាណនៅខេត្តបាត់ដំបងនិងខេត្តព្រៃវែងឃើញច្រើនឃើញគ្រឿងប្រឡងឃើញគ្រឿងរបស់ទាំងហ្នឹងដែលមាននៅក្នុងដីជាមួយភ្នោបុរាណហ្នឹងណាមានពេជ្រកែវកងរបស់របរមានខ្សៀទៀតខ្សៀហ្នឹងបើតាមអាត្មាស្មានមើលទៅប្រហែលជារបស់តាហើយអាប្រដាប់បុកស្លាប្រដាប់ទឹកស្លាទំនងជារបស់យាយហ្នឹងគេកប់ដាក់ជាមួយដែរហើយដល់ទៅពេលអញ្ចឹងសម័យពុទ្ធសាសនាផ្សាយចូលមកកម្ពុជាខាងនៅសតវត្សទី14គឺឆ្នាំគ្រិស្តសករាជ1476 1476ជំនាន់ជ័យវរ្ម័នទី7មានបុត្រមួយអង្គនោះឈ្មោះតាមលិនទៈក៏បញ្ជូនឲ្យទៅប្រទេសសេរីលង្កាដើម្បីទៅរៀនតាមលិនទៈក៏យកស្ទឹងគេហៅថាកលនីកលនីភាសាសង្ហលភាសាបាលីថាកល្យាណីកល្យាកល្យាណីភាសាបាលីថាកល្យាណីបួសហើយរៀននៅក្នុងជាង10ឆ្នាំគាត់ចម្លងយកទស្សនៈទ្រឹស្ដីពុទ្ធសាសនាបែបថេរវាទដែលគេហៅថាថេរវាទហើយជាមួយនឹងភិក្ខុសង្ឃអង្គសាមណេរមើលសាមណេរភូមិមានដតីទៀតពី3អង្គទៀតសរុបទៅបាន4អង្គអត្ថបទនេះមាននៅក្នុងសាលាចារឹកកល្យាណីប្រទេសភូមិមានក៏មានដែរអត្ថបទហ្នឹងដល់តែពេលលោកត្រឡប់មកវិញជាង10ឆ្នាំមកដល់ស្រុកខ្មែរយកអាទំនៀមពុទ្ធសាសនាថេរវាទដល់ល្អិតតាំងកំពីនៃការសមន្តបសាតិកាកង្ខាវិតរណីករន្ទីអីជាដើមយកមកផ្សាយនៃការនៅស្រុកខ្មែរហ្នឹងធ្វើឲ្យខ្មែរយើងមានពុទ្ធសាសនាស្រាប់ហើយប៉ុន្តែយើងកែសម្រួលអាចន្លោះខ្វះខាត
โดยยังดังสราไปจะล็อกควาคาปิดามปิดามยังชื่อตั้งเป็นเมียนการนี้จะมวยพรหมันศาสนาพ้องโอสรวสีพ้องโอสรวสีคือจมเนื้อดามยังกรุบอรุบอะไรนาตาโน่นนะมาจากตัดมาจากใดอ่ะไอจังก็พรหมันศาสนาตีดดอลพุทธศาสนามอทิศวิลีลอมคณีบ้านตามบันเดนแกตมร้องไอสมาดอลตมร้องไอสมาตั้งเมียนการจุลดังปีวินัยฉบับเกิดดังฉบับกิธาในการดักปลอมพลอมเจ้าเอาขมเอาอยู่ติดปลาอ่ะปลอมปลอมนั่งคลองเจ้าดักขมอยเอาโย่ติดปลาบึงโย่ขมเอายีติดเจ้าคือโย่เราบอกยีติดหลังจะดักคลองเจ้าเอาก่อนโย่ติดปลาให้ไปซ้อมหนึ่งลูกเรียนโซเชียลดังถ้าดักคลองเจ้าจังตื้ออดบานไปยาวตัวดาวเนี่ยเมียนซาลึงมาโย่จังบานเมียนกีก๊อบก๊อบเตยจีมุ้ยกีปลอมปลอมแล้วบานหายเครื่องปลอมเราจังบานที่เนี่ยเมียนซาลึงมาโย่กีจะประดับดักไอ้ครอบตัวนิมนต์ลูกก็ต้องเอาโย่เอาชาโย่ตัวกีทากาณาเนี่ยเมียนซาลโย่ติดปลาบานบานตลอดก่อนตอนสมัยคราวที่ตั้งเมียนกาโบชีสอบหนึ่งตีปิชาวอดฉันก็ยกเขื่อนบาลองก็ดังตีปิชาเรื่องนั้นธรรมะตอนอยู่ในปิคเมย์ในปิโตเติมบัวตะโบนั่นก็เมียนเคยเนี่ยยกขมาวตะโบชีหนึ่งตีปิชาให้ก็ยกเขื่อนบาลองก็ดังนั่นน้องให้กิครอบตกจังเตยยกหลังกิอ้อยทุกปังเรียมาโดนกดหลอกตาโกดเวียก็ได้เจนบาดเตยหลอกตาเจนมาเคยเพลิงทุกกรองจีโป้ดักซองก็ได้การเชิญชลพีวันนี้ตาเลยตามเพลิงทุกนั่งตีชาโยกเรื่องบาลองนั่งដល់មានរឿងញយៗទៅថ្ងៃមួយនោះលោកតាប្រហែលជាបនបានលៀបសការៈតែស្គរជ្រឿនណាស់ដែរមហិបទុកណាស្រាប់តែដល់ពេលអញ្ចឹងទៅថ្ងៃមួយលឺស្នោគេកោះទ្វារកកកកកកលោកប្រហែលទ្វារមើលពីណាមានកាយចេះឃើញភ្លើងធូបអូប្រឡងមកទៀតហើយពីណាដាក់ប្រឡងចេះក្រងជាពោឲ្យស្អាតដាក់វត្តពុនដាក់សំក្តីឲ្យកាន់ជើច្រត់ដើរទៅដល់ទីវិឆាទៅទេនោះឲ្យមានប្រឡងឲ្យផងនោះត្រឡប់មកដល់គាត់វិញគេលីហាប់ទៅបាត់បដៅនៅមានដល់ប៉ុណ្ណឹងទៀតដល់អញ្ចឹងរៀនសូត្រសិក្សាយូរយូរទៅនឹកឃើញថាដាក់គ្រឿងប្រឡងនៅអញ្ចឹងលោកតយទៅវាមានអារបស់កឡងកំពង់កនេះមានអំបិលមានប្រហុកហ្នឹងលោកយកមកប្រឆានអត់កើតដែរតលគេប្រគេនយកមកបានហើយប៉ុន្តែឆានអត់កើតទេតលគេប្រគេនភាសាទៀតដល់អញ្ចឹងបានម្ចាស់បុណ្យយល់ថារៀនសូត្រយូរទៅយល់ថាបើគង់ឲ្យអញ្ចឹងដដែលដាក់នឹងរោងទៅយើងប្រគេនខ្លួនយើងឲ្យបានត្រឹមត្រូវផ្ទាល់ដៃទៅលោកក៏ទទួលផ្ទាល់ដៃយើងនឹងក៏វាប្រើប្រាស់ផ្ទាល់ដែរយើងលោកក៏យកទៅប្រើប្រាស់បានយើងក៏វាអត់មានបាបហើយបានថ្វាយអង្គមបានជាអាគ្រឿងប្រឡងនឹងវាលែងទៅនៅព្រៃវាលែងទៅនៅទីផ្សារវាមិននៅក្នុងរោងបន់ហ្នឹងអញ្ចឹងបានវាកើតថាប្រឡងនៅក្នុងបន់ហ្នឹងអញ្ចឹងប្រឡងហ្នឹងអាម៉េចប្រឡងហ្នឹងគេដាក់សម្រាប់អ្នកស្លាប់ទេអាចុះបើយើងនៅរស់យើងនៅរស់មានជាប្រឡងអីយើងទិញអានឹងដូចគ្នាប៉ុន្តែយើងកុំហៅប្រឡងអានឹងវាជាគ្រឿងបច្ច័យ4ទេតាព្រោះប្រឡងហ្នឹងមកពីគ្រឿងបច្ច័យ4ហ្នឹងយកទៅផ្លុំបានគេហៅប្រឡងហើយដល់អាគ្រឿងបច្ច័យ4យើងមកប្រគេនផ្ទាល់វាលែងប្រឡងហ่าមនុស្សនៅរស់មិនមែនប្រឡងទេអានឹងយើងថាទិញគ្រឿងបច្ច័យ4ជូនគាត់អញ្ចឹងសរុបសេចក្តីទិញបានមិនបានទិញបានប៉ុន្តែកុំហៅប្រឡងវាមិនមែនប្រឡងទេប្រឡងអ្នកសម្រាប់អ្នកស្លាប់រីឯអ្នកនៅរស់យើងហៅថាគ្រឿងបរិខាបច្ច័យ4ទិញហើយកូនចៅជូនទៅម៉ែឪទៅយើងធ្វើបន់បាន2តង់កូនចៅធ្វើជាមួយព្រះម៉ែឪធ្វើជាមួយព្រះសង្ឃកូនចៅទិញសាដកទិញគ្រឿងប្រឡងយកមកជូនម៉ែឪរួចស្រេចហើយទៅយើងឈប់ប្រកាន់ថារបស់យើងដល់ល្មែឪគាត់បានហើយគាត់ប្រើមិនអស់គាត់ថាខ្ញុំប្រគេនទៅលោកអញ្ចឹងអាចារ្យត្រូវសួរកាច់ហ្នឹងសួរម៉ែឪថាមើលយាយកូនចៅគេជូនយាយហើយតាំងចិញ្ហាន់តាំងអីហ្នឹងតើយាយຕົកប្រែខ្លួនឯងឬចង់ប្រគេនប្រសង់អញ្ចឹងយាយឆ្លើយថាខ្ញុំប្រគេនប្រសង់ហើយបើអញ្ចឹងកូនចៅចូលមកជួយប្រគេនមិនមែនរបស់យើងទេទេរបស់ម៉ែយើងគ្រាន់តែយើងជួយប្រគេនទេអាហ្នឹងបន់ពីតង់ណាកូនចៅធ្វើជាមួយព្រះព្រះធ្វើជាមួយប្រសង់ដល់តែចូលប្រគេនលើក្រោយមិនបាច់ដេញដោលទេព្រោះរឿងដេញដោលមានចេះមើលឈ្មោះអានេះមិនមែនរបស់ខ្ញុំទេសាក់ដកនេះរបស់គេនេះរបស់អបងទៅរបស់ខ្ញុំទេណាព្រោះមើលប្រកែកខ្ញុំបាត់ឈ្មោះខ្ញុំអាត្មាតាអូវប្រឡងជូនម៉ែហើយគ្រឿងអដេញសាដកជូនម៉ែហើយចៃបួនហ្នឹងជូនម៉ែហើយហើយដល់អញ្ចឹងទៅនៅប្រកែករកឈ្មោះខ្ញុំមិនខ្ញុំអញ្ចឹងបោះនៅក្រោយបោះម៉ែទេចូលប្រគេនបានអញ្ចឹងគ្រឿងប្រឡងនេះវាគ្រាន់តែយើងហៅហៅទេតាមពិតទៅវាអត់មានបញ្ហាទេយើងជូនបានជូនទៅគាត់គាត់យកមកធ្វើប្រគេនប្រសងដើម្បីឲ្យទឹះដល់បុព្វការីជនម៉ែឪដូនតារបស់គាត់ទៀតបានអញ្ចឹងណាហើយអញ្ចឹងខ្ញុំកណាអាត្មាភាពនិទានពីរឿងប្រឡងមកប៉ុណ្ណេះអើខ្វះលើសលោះខ្វះខាតអីចាំសួរប្រគូកងរៃទៀតចុះព្រោះអាត្មាឆ្លើយបានប៉ុណ្ណេះចេះបានតែប៉ុណ្ណឹងមិនដឹងត្រូវមិនដឹងខុសបើត្រូវយកចុះបើខុសដកចេញសួរឆ្លើយឡើងវិញដោយប្រគូកងរៃហើយមានសំណួរអីប្រមាណសួរចុះសួរប្រគូកងរៃចុះអាត្មាសន្មតថាចប់តែប៉ុណ្ណេះឯងសូមនិមន្តជ្រាបអរុផែបងស្រាយប៉ុណ្ណេះប្រកបជាម្ចាស់បំណងអមចាក់សំណួរស្បាយយល់ណាបបាក់អញ្ចឹងសោះមកស្រាយឲ្យហូហែបលើកទាំងទីចំនួនប្រវត្តិពីណាទៅណាវិញច្រើននៅបានជាញាតិយោម្ចាស់មុនតាមរោមុខ
คลางแล้วก็บัดบานเลยมาจับบอลเซ็งเซ็งที่ก็กระต่ายประกาศเบิ่งบานอ่องนั่งติดสนาที่ถูกถึงบนหูเจียงเทียนนั่งอยู่ดีรู้รู้ปอสลายมุกรู้ปอกปลายจอมก็จอมสัตว์ทอติดตามทอติดตามตุ๊กปีเจียงตุ๊กปีวัฏฏะบอกวัฏฏะสัตว์เจียงม้าวัฏฏะสัตว์วัฏฏะตุ๊กปีทอเนี่ยเจียงม้าอิสระล้วนจังมันเอาจังให้บานยืนโยตายจืดจูบุญบุญในยักษ์นิมนต์ลูกมาตีจะขึ้นสู่สัตว์ก็มันเจอปีไทยก็มันเรียปีละมองสู่สัตว์สู่ละยืนยืนอายสัตว์ยืนตลอดนี่อะไรรู้ปอสลายนั่นตั้งสมนูปคุณมาจักตั้งสมนูปอมาจานักปอสลายจบสอบสรุปไรให้บางเกียรติมามันปอสลายครูไอ้ทุกอย่างครูไอ้ทุกอย่างใส่ปากกายบางรูปไทยเนี่ยปอสลายทั้งบางปอกลายจักการลาไกลตะไลพอติสนาเกรปีปะแนยกระดาษมาเพียประมงพรมประมงกองการมหาประสอนลืมจูนลูกเนี่ยมีนกุลลูกเอ๋ยพวกเนี่ยมาตายวันเนี่ยมาจับบนได้เงินไปจนตรงนี้ลูกนายไอ้กระโซประกอบกับเราสกปรกเพียรอ้อปอยโบกำลังมองมุ่งปัญญาปลื้มคลาโซไปเตวตาคุณปุกคุณปทอคุณปะซองได้เงินเอ๋ยคลังผู้กายไปตามแผนสากาเพียรลูกเอ๋ยพวกเนี่ยมาตายวันมาจับตามบนนั้นบ้านสุขสบายเราโอ้ต่อเตยแต่คนปรับใส่กันอ้อแต่คนเวรคนกสอจูนตาลูกเนี่ยมีคนพร้อมแจ้งประตูมาจ้างยูเยียนแต่ปานสัมนาคอพรตีนี้การเจียนานาส่งกรมเอาหลังนัดส่งกรมเอาหลังงูกรมเอาฝักฝันฟ้องก่อทองติดกับต้นจะตื้อลายการเจียนานามีคนประกอบตั้งกันโลพอการเจียนานาส่งไปจูบการประพดจูบประทอจูบประซำตีประพดส่งไปสำไรทอจอมพุทธรู้จักตกกรุบกรุบฟ้องกรุบกรุบเนี้ยกับไปอาคารลอย